ތިގެންދަވަނީ ދިވެހިރާއްޖޭގެ އަޑު. މޭސްތިރިން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ އަޑުގެ އެންމެހާ އެހުންތެރިންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން، މި ހަފްތާގެ މޭސްތިރިން މި ޕްރޮގްރާމާއެކުވެސް މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ނާޝިދާ އަޙްމަދު. މޭސްތިރިން މި ޕްރޮގްރާމަކީ އަޅުމެންގެ މި ހަމަ ދިވެހި ގައުމަށް ތަފާތު ރޮނގުތަކުން އެކި ގޮތްގޮތުން ހިދުމަތް ކުރައްވާފަވާ ތަފާތު ބޭފުޅުންގެ ވާހަކަތައް މި ގެނެސްދޭ ޕްރޮގްރާމެއް. ދެން މި ހަފްތާގެ މޭސްތިރިން ޕްރޮގްރާމާއެކު އަޅުގަނޑު ކުރިއަށްދާއިރުގަ މި ހަފްތާގެ މޭސްތިރިން މި ޕްރޮގްރާމްގެ ޕްރޮޑިއުސަރަކީ ރުޤިއްޔާ ވާފިރާ. މޭސްތިރިން މި ސިލްސިލާގެ ކޮންމެ ޕްރޮގްރާމެއް ވެސް މި ހާއްސަ ކުރެވެނީ ކޮންމެވެސް އިސް ރަށްވެއްސަކަށް ނުވަތަ އިސް ރަށްވެހިންގެ ތެރެއިން ތަފާތު މޭސްތިރިއަކަށް. ހަފްތާގެ މޭސްތިރިޔާޔާ ބެހޭގޮތުން ތަފާތު ބޭފުޅުންގެ ޝުޢޫރުތަކާ އެހުންތެރިންގެ ޝުޢޫރުތައް ވެސް މި ހޯދާލުމުގެ ފުރުސަތު އަޅުމެން މި ޕްރޮގްރާމްގެ ތެރެއިން އެބަ ހުޅުވާލަން. ތިބޭފުޅުންނަށް އެއްވެސް ސުވާލެއް ކޮށްލަން ބޭނުންފުޅުވާނަމަ ގުޅުއްވަމުން ގެންދަވާ. އަޅުމެންގެ ނަންބަރަކީ 334 06 06. މޭސްތިރިން. އާދެ، މި ހަފްތާގެ މޭސްތިރިޔާއަކީ ދިވެހި ސަރުކާރަށް ބައި ގަރުނަށްވުރެ ގިނަ ދުވަހު ޚިދުމަތް ކޮށްދެއްވާފައިވާ ބޭފުޅެއް. އާދެ، މި އަޅުމެންނަށް މި ހަފްތާގަ އަޅުމެންގެ މި ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގެން ދެއްވަނީ މި ފައުޒީ. ފައުޒީއަކީ 2008 ވަނަ އަހަރު ދިވެހި ބަހަށް ޚިދުމަތް ކުރެއްވުމުގެ ރޮނގުން އާއްމު ޚިދުމަތުގެ ހިތްވަރުދިނުމުގެ ގައުމީ އިނާމު ވެސް ލިބިވަޑައިގެންފާ ބޭފުޅެއް. މިއަދު މި ތައުލީމީ ޖީލް ބިނާ ކުރެއްވި ގާފްއަލިފް މާމެންދުއަށް އުފަން މާފަންޑު އޯކިޑް ވާދީ އިބްރާހިމް ފައުޒީ މިއަދު އަޅުމެންގެ މި ޕްރޮގްރާމްގަ މި މޭސްތިރީގެ ގޮތުގަ މި ބައިވެރިވެވަޑައިގެން ދެއްވަނީ. ދެން ދިވެހިރާއްޖޭގެ އަޑުގެ މި މޭސްތިރިން މި ޕްރޮގްރާމަށް ފައުޒީ ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ؟ ކިހިނެއްތޯ ހާލު؟ އަލްޙަމްދުލިއްލާހް. ވަރަށް އުފާވެއްޖެ އިނގޭތޯ މިފަދަ ޕްރޮގްރާމަކުން ފައުޒީއާ ބައްދަލުވީމަ އިނގޭތޯ؟ ދެން ގާތްގަނޑަކަށް މި ގަޑިއެއްހާއިރު އަޅުމެން ސްޓޫޑިއޯގަ ފައުޒީ އިންނަވާނެ އަޅުމެންނާއެކުގަ. ދެން ވަރަށް ޚިދްމަތްތެރި، ވަރަށް ގިނަ ތަޖުރިބާތައް ހާސިލް ކުރައްވާފަވާ ބޭފުޅެއް ފައުޒީއަކީ. މިފަދަ ބޭފުޅުންގެ ތަޖުރިބާތައް މިއަދުގެ ޖީލަށް ވަރަށް މުހިއްމުވާނެ. އަދި ހަމަ ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް ތިބޭފުޅުންގެ އެއްވެސް ސުވާލެއް، އެއްވެސް ވާހަކައެއް އަނެއް އޮޅުންފިލުވާލަން ބޭނުންވާނަމަ މި ގުޅުއްވަމުން ގެންދަވާ. އަޅުމެންގެ ނަންބަރަކީ 334 06 06. އިތުރު ބައިތަކަށް ދިއުމުގެ ކުރިން އަޅު ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. ގާފްއަލިފް މާމެންދުއަށް އުފަން މީމް އޯކިޑް ވާދީ އަލްފާޟިލް އިބްރާހިމް ފައުޒީއަކީ، ދިވެހިން މިއަދު މި ދެކޭ ތައުލީމީ ޖީލް ބިނާކުރުމުގަ އިސް ދައުރެއް އަދާކުރެއްވި އިސް މޭސްތިރިއެއް. ޚާއްޞަކޮށް، އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަމުގެ އެންމެ ބޮޑު ފަޚުރާ ޝަރަފް ކަމުގަވާ އަމިއްލަ ބަސް، ދިވެހި ބަސް އުނގެނިވަޑައިގެން، ދިވެހި ދަރީންނަށް ދިވެހި ބަސް އުނގަންނަވައިދެއްވުމުގެ އިސް މޭސްތިރިއެއް. ބަހަށް ކުޅަދާނަ، ބަހަށް ލޯބިކުރައްވާ ބަސްވާރެއް. އަދަބިއްޔާތުގެ ހުރިހާ ބައިތަކަކަށް ފަރިތަ އަދީބެއް. ލިޔުންތެރިކަމުގެ ފަންނުވެރި ބޭފުޅެއް. ލިޔުންތެރިކަމަށް ޚާއްޞަކޮށް މަޒްމޫން ލިޔުންފަދަ މުބާރާތްތަކަށް ލިޔުންތެރިން ތައްޔާރުކުރެއްވި މޮޅު ލިޔުންތެރިއެއް. ވާހަކަ ދެއްކުމަށް ކުޅަދާނަ ބޭފުޅެއް. އަދި ވާހަކަ ދެއްކުންތެރިން އުފެއްދެވި މުޤައްރިރެއް. އިބްރާހިމް ފައުޒީއަކީ 1958ކުން ފެށިގެން ކިޔަވައިދެއްވުމުގެ މަސައްކަތް ކުރައްވަމުން ގެންދެވި ބޭފުޅެއް. މިގޮތުން މަދްރަސަތުލް ޙަމީދިއްޔާޔާ، މަދްރަސަތުލް މަޖީދިއްޔާޔާ، މަދްރަސަތުލް އަމީނިއްޔާޔާ، މަޖީދިއްޔާ ސްކޫލާ، އަމީނިއްޔާ ސްކޫލާ، މަދްރަސަތުލް ޢާލިޔާޔާ، މާލޭ އިންގްލިޝް ސްކޫލްގަ ޢަރަބި ތާނަ ލިޔަން ދަސްކޮށްދެއްވުމުގެ މުދައްރިސެއްގެ ގޮތުން ޚިދުމަތް ކުރައްވާފަވޭ. ފައުޒީއަކީ 1985ކުން ފެށިގެން މަޢުހަދުއް ދިރާސާތިލް އިސްލާމިއްޔާގަ ދިވެއްސާ ޢަރަބި ތާނަ ލިޔުން ކިޔަވައިދެއްވަމުން ގެންދެވި ބޭފުޅެއް. މިގޮތުން މަޢުހަދާ ކުއްލިއްޔާގެ ހުރިހާ ގްރޭޑްތަކަށާ މުދިމުން ތަމްރީންކުރާ ކޯސްތަކުގަޔާ ތަރުބިއްޔާ އިސްލާމިއްޔާ ކޯހުގަވެސް ދިވެހި ކިޔަވައިދެއްވަމުން ގެންދެވި. މައުހަދާ ކުއްލިއްޔާގެ ދަރިވަރުން ތަފާތު އަދަބީ މުބާރާތްތަކަށް ތައްޔާރުކޮށްދެއްވާ، ގިނަ މުބާރާތްތަކަކުން މަތީ ވަނަތައް ހޯއްދަވައިދެއްވުމުގަ ފައުޒީ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ވެދެއްވާފަވޭ. އަލްފާޟިލް އިބްރާހިމް ފައުޒީ ވަނީ 1958 ވަނަ އަހަރުން ފެށިގެން 2008 ވަނަ އަހަރުގެ މޭ މަހުގެ 15 ވަނަ ދުވަހާ ހަމަޔަށް ދިވެހި ސަރުކާރަށް ޚިދުމަތް ކުރައްވާފަ. އަދި މި އިވިގެން ދިޔަ ހަމަ ވަރަށް ކުރުކުރު މި ރިޕޯޓެއް، އެ ރިޕޯޓުން ވެސް ފައުޒީގެ ހިދުމަތްތައް ވަރަށް ހަމަ ފުރިހަމަކަން އަޅުމެންނަށް ފާހަގަވެގެން ގޮސް. މީގެ އިތުރުން ވެސް މި އަޅުމެންނަށް މި ލިބިފަވާ މައުލޫމާތުތައް ބަލާލާއިރު، 2023 ވަނަ އަހަރުގަ ދައުލަތުގެ އިނާމު އަދި 2004 ވަނަ އަހަރު މި ޝަރަފުވެރިކަމުގެ ގައުމީ އިނާމު ވެސް ލިބިވަޑައިގެންފަވޭ. ދެން ފައުޒީ އަޅުމެންނާ އެކުގަ މިއަދު ހަމަ މި ޕްރޮގްރާމްގަ ބައިވެރިވަޑައިގެން ދެއްވުމަކީ ހަމަ އަޅުމެންގެ މި ޕްރޮގްރާމަށް ލިބިގެންދާ ހަމަ ވަރަށް ބޮޑު ހަމަ މުއްސަނދިކަމެއް އިނގޭތޯ ފައުޒީ. ދެން ވަރަށް އުފާވެއްޖެ އަނެއްކާވެސް ހަމަ މި ކުރިން ވެސް މި ދެންނެވި ގޮތަށް ބައްދަލުވީމަ. ދެން މިކަހަލަ ޕްރޮގްރާމެއްގަ މި ފުރަތަމަވެސް ބައްދަލުވީމަ އަޅުން އަހާލާ ހިތްވާ ސުވާލަކީ، ކޮބައިތޯއޭ އެންމެ ކުޑައިރުގެ އެންމެ ހާއްސަ ހަނދުމަފުޅަކީ؟ ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަޅުގަނޑުގެ އެންމެ ދުރު ހަނދާނަކަށް ހުންނަނީ އަލްއަމީރު ޙަސަން ފަރީދު ދީދީ ގެއްލިވަޑައިގެން ހަނދާން. އަޅުގަނޑުމެން ރަށުގަ މާމެންދޫގަ ތިބިއިރު ޙަސަން ފަރީދު ވަޑައިގެންނެވި މަނަވަރު އަޅުގަނޑު ދުށިން. ނިލަންދޫ ކޮޅުން ވަދެގެން އަތޮޅުތެރޭ ވަން ތަން. ދެން އެފަހުން އެ މަނަވަރުގެ ޚަބަރެއް ނުލިބޭ. އެހެންވީމަ އޭރުގެ އެންމެ ކުރީގެ ހަނދާނަކަށް ހުންނަނީ ކާކަންތައް ދެއްތޯ؟ ދެން މިހާރު އަނެއް ވަރަށް ދިގު މުއްދަތަކަށް ވަޒީފާ އަދާކުރައްވަމުން މިވަނީ. ދެން ބޮޑަށް މީ ހަމަ ޚިދުމަތް ކޮށްދެއްވާފަ މިވަނީ ދިވެހި ބަސް އުނގަންނައިދެއްވުމުގަ، ދިވެހި ބަސް މި ކުދިންނަށް ބުނެދިނުމުގަ. އެންމެ ފުރަތަމަ މި އަދާކުރެއްވީ ކޮން ވަޒީފާއެއްތޯ؟ އެންމެ ފުރަތަމަ އަޅުގަނޑު އަދާކުރި ވަޒީފާއަކީ ޖަމްޢިއްޔަތުލް ފަލާޙުގެ މުދައްރިސްކަން. އެއީ މާފަންނު ދިލޭރާމުގެ އަބޫބަކުރު ހިންގެވި މަދްރަސާއެއް. އެ ދުވަސްވަރު މާލޭގަ މަދްރަސާތައް ވަރަށް މަދު. މަޖީދިއްޔާ، އަމީނިއްޔާ ފިޔަވާ ދެން ވަރަށް މަދު މަދްރަސާއެއް ހުންނާނެ. ދެން އެތަނުގަ ވަޒީފާ އަދާކޮށްފަ އެފަހުން އަޅުގަނޑަށް ލިބުނީ މަދްރަސަތުލް ޙަމީދިއްޔާގެ މުދައްރިސްކަން. މަދްރަސަތުލް ޙަމީދިއްޔާ އޭރު އޮންނަނީ ކެލާގެ މިހާރު އެހެރަ އިމާރާތުގަ. ދެން އެތަނުގަ އަޅުގަނޑުމެން ކިޔަވާ ދެމުން ގެންދިޔައީ. ގެންދިޔައިރު އެއިރު މުދައްރިސުން މަދުކަމުން ދެ މަދްރަސާއިން އެއްފަހަރާ ވެސް ދާންޖެހޭ އަޅުގަނޑުމެން. ތި ފާހަގަކުރެއްވީ ފަލާހު ސްކޫލާ އޭގެ އިތުރުން ހަމަ ދެން ތި ވިދާޅުވި ދެއްތޯ؟ އެހެންމަ އޭރުގަ ހަމައެކަނި ކިޔަވައިދެއްވުން އެކަނިތޯ ނޫނީ އެހެން އެއްވެސް ކަމެއް އިތުރު ކަމެއް ކުރައްވަން ޖެހިވަޑައިގެންނެވިތޯ އޭރުގެ ވަޒީފާ؟ ހަމައެކަނި ކިޔަވައިދެއްވުން؟ ކިޔަވައިދިނުން އަޅުގަނޑު. އޭރުގެ ހަމަ ދިވެހި ބަސްތޯ ކިޔަވައިދެއްވީ؟ ދިވެހި ބަހާ އަރަބި ތާނަ. އަރަބި ތާނަ. އޭރު ސަރުކާރަކަށް ނުވަދެވޭނެ އަރަބި ތާނަ ލިޔުން ފާސްވެގެން ނޫނީ. ގާތްގަނޑަކަށް ކިތައް ކުދިން އޭރުގަ މި ކިޔަވާދެއްވުމުގަ ގެންގުޅުއްވިންތޯ؟ ގާތްގަނޑަކަށް ކިލާހެއްގެ 50އަކަށް ކުދިން އުޅެފައި ހުރި. ރާއްޖެތެރޭގެ މުދައްރިސުންގެ ތެރޭ. ދެން މި ވަރަށް އެކަ މި ކޮންމެ ގޮތެއް ވެސް މިހާރާ އޭރާ ވަރަށް ތަފާތުވާނެ ދެއްތޯ ކިޔަވާ ދެއްވުމުގަ ގެންގުޅުއްވަން ޖެހޭ ކަންތައްތައް ވެސް. ވަޒީފާ އޭރުގަ އަދާ ކުރެއްވުމުގަ ދިމާވި އެންމެ ބޮޑު ގޮންޖެހުންތަކަކީ ކޮބައިތޯ؟ އަޅުގަނޑަކަށް މާބޮޑު ގޮންޖެހުންތަކެއް ނާދޭ ހަމަ. ވަރަށް ހަމަ ހިމޭންކަމާއެކީ އަޅުގަނޑު ވަޒީފާ އަދާކުރީ. އެއްވެސް ކަހަލަ ބުރައެއް އުފުލާކަށް ނުޖެހޭ. އަދި މި ކުރިއަށް މިދަނީ މޭސްތިރި މި ޕްރޮގްރާމް. މޭސްތިރި މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނާއެކު މިއަދު ސްޓޫޑިއޯގަ މި ބައިވެރިވެވަޑައިގެން ދެއްވަނީ ވަރަށް ގިނަ ދުވަހު ދައުލަތަށް ހިދުމަތްކޮށްދެއްވާފަ ހަމަ މި ތައުލީމު އުނގަންނައިދެއްވުމުގަ ވަރަށް ގިނަ ދުވަސްތަކެއް ހޭދަކުރައްވާފަ ބޭފުޅެއް ފައުޒީ. ދެން އަޅުމެންނާއެކު ފައުޒީ ވަޑައިގެން މި ޕްރޮގްރާމްގަ އިންނަވާއިރު ފައުޒީއާ ގުޅޭގޮތުން އެއްވެސް ސުވާލެއް ކޮށްލަން ބޭނުންފުޅުވާނަމަ ތިބޭފުޅުން ގުޅުއްވަމުން ގެންދަވާ. އަޅުމެންގެ ނަންބަރަކީ 3340606. ދެން މި ވަޒީފާއެއްގެ ވާހަކަ މި ފާހަގަކުރައްވާއިރުގަ ވަޒީފާއަށް ކޮންމެ ދުވަހަކަށް ދިއުމަކީ މިހާރުގެ ކުދިންނަށް ވަރަށް އުނދަގޫ ކަމަކަށް މިވަނީ. ދެއްތޯ؟ ދެން މި ކޮބާތޯ މި ތިބޭފުޅާ މި އޮފީހަށް މި ނޫނީ ވަޒީފާއަށް ވަޑައިގަންނަވާއިރުގަ މި ގަޑި ނުޖެހި މިހެން ވަޑައިގެންނެވުމަށާ މި ކަންތައްތަކަށް މި ކަންތައްތައް ކުރައްވާ ގޮތަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން ބަލަން އެއްގޮތަކަށް ގަޑި ނުޖެހި ބަރާބަރަށް ދެވޭތޯ. އެގޮތުގަ އަޅުގަނޑުމެންނަށް ހިފަހައްޓާލެވުނު 47 އަހަރު ވަންދެން ހަމަ އެގޮތުގަ އަޅުގަނޑުމެންނަށް އުޅެވުނު. އެ މީހެއްގެ ޢަޒުމު އެގޮތަށް އޮވެއްޖިއްޔާ އެމީހަކަށް އެކަން ޙާޞިލުވާނެ. މާތް ﷲގެ ރަޙްމަތްޕުޅުން ހަމަ އެކަން އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް ޙާޞިލުވެގެން ދިޔަ. ދެން އަޅުގަނޑުމެން ހަމައެކަނި ކިޔަވާދިނުމެއް ނޫން، ހަމަ އަމިއްލަ މަސައްކަތްތައް ވެސް ބައިވަރު. މާލެއިން ހަތަރު ގޯތި އަޅުގަނޑަށް ލިބުނު. އެއީ މީހަކު އަޖައިބުވާވަރުގެ ކަމެއް. އެ ހަތަރު ގޯތި ލިބުނުއިރު، އޭގެ ތެރެއިން އެއް ގޯއްޗަކީ މާލޭ ގޮނޑުދޮށުން ފެށިގެން 50 ފޫޓުގެ ބޭރުގައި އޮތް ތަނެއް ހިއްކައިގެން އެތަން ގޯތި ގޮތުގަ ބޭނުންކުރި ތަނެއް. އެއީ ކުރަނގި ވޯކްޝޮޕް މިހާރު ކިޔާނީ. ދެން ފުރަތަމަ އަޅުގަނޑަށް ލިބުނު ގޯއްޗަކީ މި ގަލޮޅު ސީދީ ކޮށިން ލިބުނު ގޯއްޗެއް. އެއީ އިބްރާހިމް ފަރީދުގެ ކޮށްޓެއް އެ ކޮށްޓަކީ. ދެން އެ ކޮށިން ގޯތި ދިނުމުގަ ހަވާލުވެ ހުންނެވީ ޖަވާހިރުވާދީ ހުސެންބެ. އެއީ ޖަވާހިރުވާދީ ކުދިންގެ ބައްޕަ. ދެން އެ ގޭގަ އުޅުނު ކޮންމެ ކުއްޖަކަށް އެތަނުން ގޯއްޗެއް ދެއްވި، ދެއްވީ މަހަކު 15 ރުފިޔާއެއް. އެ ކުލީގެ ގޮތުގަ؟ ކުލީގެ ގޮތުގަ މަހަކު 15 ރުފިޔާ. ދެން އެހެންނަމަވެސް އެ ދުވަސްވަރުގަ އަޅުގަނޑު އެކަހަލަ ތަނެއްގަ ތަންކޮޅެއް ދަތި ދޭތެރެއެއްގަ އުޅޭ ހިތެއް ނުވި. ދެން އެހެންވެގެން އަޅުގަނޑުގެ ބޮޑުބޭބެއަކު ބޭހަށް ހެންވޭރުކޮޅުގަ އައިސް އުޅުނުއިރު ބޭބެ، ބޮޑުބޭބެ އުޅެންވެގެން އެތަން ދިނީ. އެއީ ރޭނިސްގެ މިހާރު ކިޔާނީ. ރޭނިސް ސަލީމް އެއީ އެ އުޅެނީ އެގޭގަ. މި ދެން އަނެއް މި ތި ވިދާޅުވީ ހަމަ މި ކިޔަވާ ދެއްވުމުގަ އެހެން ވަޒީފާ ގުޅުމުން އަމިއްލަ ދިރިއުޅުން ބިނާ ކުރެއްވުމުގަ ހަމަ ވަރަށް ބުރަކޮށް މި މަސައްކަތް ކުރައްވަމުން ގެންދެވި ވާހަކަ ދެއްތޯ؟ މި ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލި ގޮތަށް ހަމަ އެހުންތެރިންނަށް ފުރުސަތު ހުޅުވާލެވިފަ މިވަނީ ގޮތުން މިހާރު މިވަނީ މިއަދުގެ މި އެހުންތެރިޔަކަށް ގުޅާލެވި، ފުރަތަމަ ބައިވެރިޔާ ގުޅާލެވިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ނައުޝާދު ދެއްތޯ؟ އާދެ. ކިހިނެއްތޯ ހާލު؟ އަޅުގަނޑުގެ ހާލު ރަނގަޅު. ނާޝިދާ. ދެން ރުޖިޔާ ދިޔަން އިން ބޭފުޅާގެ ހާލު. އާދެ، މި ކުރިއަށް މިދަނީ މޭސްތިރިން މި ޕްރޮގްރާމް. މި ޕްރޮގްރާމްގަ މިއަދު އަޅުގަނޑުމެންނާއެކު މި ބައިވެރިވަޑައިގަންނަވަނީ ވަރަށް ގިނަ ދުވަހު މުދައްރިސެއްގެ ގޮތުގަ މަސައްކަތް ކުރައްވާފަވާ ހަމަ މި ވަރަށް ގިނަ ދަރިވަރުންތަކެއްގެ މުދައްރިސެއް، ފައުޒީ. އިނގޭތޯ ފައުޒީއާ ކޮށްލަން ބޭނުންވާ ސުވާލަކީ ކޮބައިތޯ؟ މި އަޅުގަނޑު ފުރަތަމަ އެހާ ގިނަ ދުވަހު އެބޭފުޅާ މުދައްރިސެއް އެ ވަރަށް ޒިންމާދާރު ވަޒީފާ އެހާ ގިނަ ދުވަހު އަދާކުރެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ ފުރަތަމަ ކަމަކަށް. އަޅުގަނޑަކީ މުދައްރިސެއް ހަމަ. އެހެންވީމަ އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑު ކޮށްލަން ބޭނުންވަނީ މި އޭރުގަ ކިޔަވާ ދިނުމާ ދެން މިހާރު އޭރުގެ ކުދިންނަށް ހުންނާނެތާ ބައްދަލު. ދެން މިހާރުގެ ކުދިންނަށް އަނެއް ތަޖުރިބާކާރެއްގެ މޭސްތިރީގެ ހައިސިއްޔަތުން ދެއްވަން ބޭނުންވާ ނަސޭހަތަކީ ކޮބާތޯ މިހާރުގެ ކިޔަވާ ދަރިވަރުން، ހާއްސަކޮށް ދިވެހި ބަސް ކިޔަވާދޭ ދަރިވަރުންނަށް؟ އަޅުގަނޑު ދޭންވާ ނަސޭހަތަކީ މުދައްރިސުންގެ ބަސް އަހާށޭ، މަދަރުސާ ގަވާއިދުތަކަށް ޙުރުމަތްތެރިކޮށް ހިތާށޭ. އެ ކުރަން ފެށި މަސައްކަތެއް އޭގެ އެންމެ އުފަށް ގޮސްގެން ނޫނިއްޔާ ހުއްޓާނުލާށޭ. މާތް ﷲ އެގޮތުގަ ރަޙްމަތް ލައްވާނެ ކޮންމެ މީހަކަށް ވެސް. އެހެންވީމަ ކޮންމެ މީހަކީ ވެސް އެގޮތަށް މަސައްކަތް ކުރާ މީހަކަށް ވުން އެދެނީ. މިހާރު މުދައްރިސަށް 86 އަހަރު އުމުރުން ވީއިރު، މާތް ﷲ ރަޙްމަތްޕުޅުން ކިޔަވާދިން ހުރިހާ ކުދިންގެ ލޯތްބާ ޤަދަރު މުދައްރިސުން އެބަ ލިބޭ. މުދައްރިސްމެން ކިޔަވާދިން ކުދިންގެ ތެރޭގަ އިބްރާހިމް ރަޝީދު މޫސާގެ ދެމަފިރިކަނބަލުން ވެސް ހިމެނޭ. ނައުޝާދު، އިތުރު ސުވާލެއް އެބައޮތްތޯ؟ ދެން މި އަޅުގަނޑުގެ ދެ ސުވާލަކީ، އަސްލު ތިބޭފުޅާ އެހާ ގިނަ ދުވަހު މި ދާއިރާގަ އަސްލު ދެމިހުރުމުގެ ސިއްރަކީ ކޮބައިތޯ؟ ދެމިހުރުމުގެ ސިއްރަކީ ތެދުވެރިކަމާ ވަފާތެރިކަން. ހަމަ މުދައްރިސެއްގެ ހައިސިއްޔަތުން ކުރަންޖެހޭ ހުރިހާ ކަމެއް އަޅުގަނޑު އޮންނަނީ ކޮށްފަ. މާތް ﷲ ރަޙްމަތްޕުޅުން އެގޮތަށް އަޅުގަނޑަށް ހެޔޮ ނަސީބު މިންވަރު ކުރެއްވި. ނައުޝާދު. އާދެ، ދެން ހަމަ އަޅުގަނޑު ނިންމާލުމުން ވެސް، އަނެއް ތިހާ ގިނަ ދުވަހު އަޅުގަނޑުމެން ދަރިވަރުންނަށް ހިދުމަތް ކުރުމުގެ ދެމިހުރީތީވެ، އަނެއް އަދުގެ މޭސްތިރިއަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ދެން އަޅުގަނޑުގެ ދުޢާއަކީ އަބަދުވެސް ތިބޭފުޅާ ފުރިހަމަ ސިއްހަތާ ހެޔޮ ހާލުގަ ހަމަ ދިގު އުމުރެއް ލެއްޓެވުން އިނގޭތޯ. ހުރިހާ ގޮތަކުން ވެސް ކާމިޔާބެއް އަޅުގަނޑު ފަރާތުން އެދެން އިނގޭ. ޝުކުރިއްޔާ. އާދެ، ނައުޝާދު ވަކިވެލާނީ އިނގޭތޯ. އާދެ. އާދެ. އާދެ، ކުރިއަށް މިދަނީ މޭސްތިރިން މި ޕްރޮގްރާމް. މޭސްތިރިން މި ޕްރޮގްރާމްގަ އަޅުމެން މިއަދު ހަމަ މި ކުރިއަށް ދާއިރުގަ ވަރަށް ހަމަ މި ގިނަ ދަރިވަރުންތަކަކަށް ކުރިން ވެސް އަޅުމެން ފާހަގަކޮށްލި ވަރަށް ގިނަ ދަރިވަރުންތަކެއްގެ ހަމަ ދިވެހި މުދައްރިސެއް. ދެން މި ދިވެހި ބަހުގަ މި މުދައްރިސެއްގެ ގޮތުގަ މަސައްކަތް ކޮށްދެއްވިއިރުގަ މިހާ ހިސާބުން އަޅުމެން މި ފައުޒީ ކިޔަވާ ދެއްވި ބޭފުޅެއްގެ އަޑު މި ގެނެސްދިނުމުގެ ކުރިން އަދި އެއް ސުވާލު އަޅުން ކޮށްލަން ބޭނުންވަނީ އިނގޭތޯ. މިހާރު މި ކިޔަވާ ދެއްވުމަށް މި ކުދިން ޝައުގުވެރި ކުރުމުގަ މި ގެންގުޅުއްވީ ކޮންކަހަލަ އުކުޅުތަކެއްތޯ؟ ކުދިން ޝައުގުވެރި ކުރުމަށް ގެންގުޅުނު ގޮތަކީ، ބަރާބަރަށް ގަޑިއަށް ދިޔުމާ، އެކުދިންނަށް ނަމޫނާއެއްގެ ގޮތުގަ މުދައްރިސް ހިމެނުން. މާތް ﷲ ރަޙްމަތްޕުޅުން އެކަން އަޅުގަނޑަށް މިންވަރު ކުރެއްވި. ހަމަ އެއްވެސް ދުވަހެއް ގަޑި ޖެހިގެން ކްލާހަށް ވަދެފައި ނުހުންނާނެ. ހަމަ ހުރިހާ ކުދިންނާވެސް ދާދި އެއް ހަމައެއްގަ ގުޅުން ބަދަހިކޮށްފަ ހުންނާނެ. ދެން އޭރުގެ ވަރަށް ލާނެތް ކުދިން ވެސް އުޅޭ. އެހެންވީމަ ވަރަށް ސަކަރާތް ޖެހުމާ ކަންތައްތައް ވެސް ކުދިންގެ ހުންނާނެ. އެހެންނަމަވެސް ކުދިން ވީމަ ދެއްތޯ؟ އެހެންވީމަ އެއިން އެއްވެސް ކުއްޖަކަށް އަޅުގަނޑުގެ ފަރާތަކުން އެއްވެސް ކަހަލަ އަދަބެއް ދީފަ ނޯންނާނެ. އެއްވެސް ކަހަލަ ހިތްހަމަނުޖެހޭ ކަމެއް އިރާދަކުރެއްވިޔަކާ ފޯރާފައެއް ނޯންނާނެ. ދެން އޭރުގަ އެ ކިޔަވާ ދެއްވި ކުދިން މިހާރުވެސް ދެން ތި ވިދާޅުވީ ހަމަ އެ ކުދިން ކިޔަވާ ދެއްވި ވަރަށް ހަމަ ރާއްޖޭގެ ހަމަ އެކި ދިމަދިމާލުގަ ވަރަށް މި ރަނގަޅު ވަޒީފާތަކުގަ އެބަ އުޅުއްވާ ދެއްތޯ؟ އެހެންވީމަ މިހާރު އެ ކުދިންނާ އެއްވެސް ވަރަކަށް ގުޅުން އޮވޭތޯ؟ އެ ކުދިން ގުޅާ ވާހަކަ ދައްކާލާ ހަދާތޯ؟ މިހާރުވެސް މަގުމަތިން ހަމަ ހިނގާފަ ދާއިރުވެސް ހަމަ އެކި ކުދިން ހަމަ މުދައްރިސާ ގުޅައިގެން ވާހަކަ ދައްކަން ބޭނުންވޭ. ދާދި އިހަކަށް ރެޔަކު މުދައްރިސު ތަނަކުން އަންނަނިކޮށް ވެސް މޫނިމާގެ ޒާހިޔާ ޖަލީލު މަގުމަތީގަ ހުންނަވާފަ ވަރަށް ބޮޑަށް ވާހަކަ ދައްކާލާ ދެއްތޯ؟ ވާހަކަ ދައްކަން ބޭނުންފުޅުވި. ދެން މިހާ ހިސާބުން ދެން އަޅުމެން މި ޖެހިލަނީ ފައުޒީ ކިޔަވާ ދެއްވި ބޭފުޅެއްގެ ވާހަކަ އަޑުއަހާލުމަށް. ދިވެހި ބަހުގެ އެކަޑަމީގެ މިހާރު މި އަޅުމެން މިހާ ހިސާބުން ފައުޒީ ކިޔަވާ ދެއްވި ބޭފުޅެއްގެ އަޑު އަހާލާފަ ދެން ހުރި ބައިތަކާ ކުރިއަށް ދާނީ އިނގޭތޯ؟ އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އާދެ، އަޅުމެންނަށް މިވަގުތު ގުޅިފަ މިހިރީ ދިވެހިބަހުގެ އެކަޑަމީގެ މިހާރުގެ ރައީސް އަލްފާޟިލް ޙަސަން ޝާކިރު. ޙަސަން ޝާކިރު، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މި ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެން ދެއްވީތީ. އާދެ، މަރުޙަބާ އިނގޭތޯ. އާދެ. ދެން މި ޝާކިރުގެ މުދައްރިސެއްގެ ގޮތުގަ މި ކިޔަވާ ދެއްވި ބޭފުޅެއް އަޅުމެންނާއެކު މިއަދު މި މޭސްތިރި މި ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެން މިނެވި. މި ޝާކިރު ވާހަކަ ދައްކާލެވޭނެ އިނގޭތޯ މިހާރު ފައުޒީއަށް. އާދެ، މުދައްރިސް، ކިހިނެއްތޯ ހާލުކޮޅު؟ އަލްޙަމްދުލިއްލާހް، އަލްޙަމްދުލިއްލާހް، އަލްޙަމްދުލިއްލާހް. މާތް ﷲ ގެ ރަޙްމަތްޕުޅުން 86 އަހަރުގަ ހަމަ ހިނގާ ބިގާވެ މީހުންނާ ވާހަކަ ދައްކާ އުޅެވި، ހަމަ މިކަހަލަ ތަންތަނަށް ވެސް އާދެވި މި އުޅެވެނީ. ﷲ ގެ ރަޙްމަތްޕުޅުން ކިތަންމެހާ ވެސް ބޮޑު. މުދައްރިސްގެ އަޑުފުޅު އިވުމުން އަޅުގަނޑު ހަމަ ވަރަށް އުފާވޭ. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ގާތް. ދެން އަނެއްހެން ދަންނަވާނަމަ އަޅުގަނޑަށް ކިޔަވާ ދެއްވި މުދައްރިސުންގެ ތެރެއިން އެންމެ ގާތް ބޭފުޅަކީ މުދައްރިސް ފައުޒީ. އެހެން މިދަންނަވަނީ އެހެން ބޭފުޅުންނަށް، އެހެން ބޭފުޅުން ގާތް ކަން ކުޑަވީމައެއް ނޫން ވަކި. އެކަމަކު އެއަށްވުރެ މާބޮޑަށް އަޅުގަނޑު ސްކޫލުގެ އެންމެ ފުރަތަމަ ދުވަސްވަރުން ފެށިގެން ވެސް ވަރަށް ޚާއްޞަ ގާތްކަން ބަހައްޓަވާނެ. އެންމެ ބޮޑު ގާތްކަމަކީ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ދެއްވާ ހެޔޮ ނަސޭހަތް. ދެން އަޅުގަނޑަކީ ހަޔާތުގަ ވަރަށް ގިނަ ތަފާތު ތަޖުރިބާތައް ކުރެވުނު އޭރުގެ ކުއްޖެއް ފަހުން މީހަކަށް ވެގެން އައިސް. މި ކޮންމެ ކަމެއްގައިވެސް މުދައްރިސްގެ ވަރަށް ބޮޑު އިރުޝާދާ ލަފާފުޅު އަޅުގަނޑަށް ކުރިއަށްދާންވީ ގޮތް، ދިމާވާ ކަންކަމުގަ ކެތްތެރިވުމަށާ އެކަންކަމުގަ އެކަންކަން އެ ދިމާވި ގޮތެއް. ދެން އަޅުގަނޑު ހަނދާން ހުންނަ ވަރަށް ޚާއްޞަ ޅެންބައިތެއް މުދައްރިސް އަބަދުވެސް ވިދާޅުވާނެ، މި އެއީ ޖަލާލުއްދީނުގެ ޅެންބައިތެއް ދެއްތޯ. ވީގޮތަށްވުރެ މޮޅުގޮތެއް ދުވަހަކު ނުވާށި. މިންވަރަށް ތަސްލީމުވުން މަޖުބޫރުވާށި. ނެތްކަމެއް ތަޤްދީރުގަ ދުވަހަކު ނުވާށި. މިންވަރަށް ތަސްލީމުވުން މަޖުބޫރުވާށި. ޝާކިރު ދެން މި އަޅުގަނޑުގެ މޮޓޯ އެއްކަމުގަ މިހާރުވެސް ހަމަ ބަލާ ޅެންބައިތެއް އެ މުދައްރިސްގެ ހަނދާނާ އެކުގަ ހަމަ އިނގޭތޯ. އޭރު އަޅުގަނޑު ދަސްކޮށްދީފަ އޮންނާނެ، أخي لن تنال العلم إلا بستة، سأنبيك عن مجموعها ببيان، ذكاء وحرص واجتهاد وبلغة وإرشاد أستاذ وطول زمان. އާދެ، މުދައްރިސް ވިދާޅުވިހެން ވަރަށް ގިނަ ޢިބްރަތްތެރި ޅެންބައިތަކާ ދެންމެ މުދައްރިސްގެ ވާހަކަފުޅުން އަޅުގަނޑަށް އަޑުއިވި ހިނގައްޖެ. މުދައްރިސް ކިޔަވާދެއްވި ދިގު މުއްދަތުގެ ތެރޭގަ ދުވަހަކުވެސް ހިތްޕުޅު ހަމަޖެހިވަޑައިނުގެން ކުއްޖަކަށް އަދަބެއް ދެއްވާ އެކަހަލަ ކަމެއް ކުރައްވާފައެއް ނޯންނާނެ. އެއީ ވަރަށް ބޮޑު ތެދުފުޅެއް ވިދާޅުވި. އަޅުގަނޑުމެން ސްކޫލަށް ހޭދަކުރި އަޅުގަނޑަށް ކިޔަވާދިން މުއްދަތުގެ ތެރޭގައި ފާހަގަކޮށްލެވޭ ކަމަކީ ކުލާހުގަ ބައެއްފަހަރަށް ދެން އެ ވިދާޅުވިހެން ހަމަ ތަފާތު މިޒާޖުގެ ތަފާތު ކުދިން އުޅޭނެ. ކުދިން އެހެން އަޑުގަދަވެގެން ވިޔަސް މުދައްރިސް ވިދާޅުނުވާނެ އަޑު މަޑުކުރާށެކޭ ވެސް. އަޑުގަދަވެ މަތީ ބޯޑުގެ މަތީ ކަނުގަ ޖައްސާލައްވާނެ. އަޑުގަދަވޭ ޖައްސާލާ ތިރީގަ ރޮނގެއް ދަންމާލައްވާނެ. އެ ހިސާބުން ހީވާނީ ހަމަ ތަނަށް އަނެއްހެން ބޮމެއް ވައްޓާލާހެން އަނެއްހެން ދަންނަވާނަމޭ އިނގޭތޯ. އެހެންމަ ޝާކިރު، އަޅުގަނޑުގެ މީ ހަމަ މުދައްރިސެއްގެ ގޮތުގަ ޝާކިރު ފައުޒީ ސިފަ ކުރައްވާނީ ކޮންކަހަލަ ބޭފުޅެއްގެ ގޮތުގަތޯ؟ ވަރަށް، ވަރަށް މައުލޫމާތު މުއްސަނދި ކިޔަވާދެއްވުމުގަ ދިވެހި އަޅުގަނޑުމެންނަށް ކިޔަވާދެއްވި. ދެން އެކަމަކު އެއާއެކީގަ އަޅުގަނޑުމެންނަށް މި ވަރަށް ގިނަ ރޮނގުތަކުން އިރުޝާދު ދެއްވި. މިސާލަކަށް ވާހަކަ ދެއްކުމުގެ މަހާރަތްތައް ތަމްރީނު ކުރުން، މަޒުމޫނު ލިޔުމަށް މައުލޫމާތު ދެއްވުން، ޅެން ހެދުން، މުދައްރިސަކީ ސީދާ އަނެއްހެން ޅެން ހައްދަވާ އުޅުއްވާ ޅެންވެރިއެއްގެ ގޮތުގަ ފާހަގަނުވިޔަސް ހަމަ ޅެންތަކުން ވެސް ފާހަގަކުރައްވާނެ، ހަމަ ކުށް އިސްލާހުކޮށްދެއްވާނެ، މިތަން މިހެން އޮތީމަ ރަނގަޅުވާނެ، އިރުޝާދު ދެއްވާނެ. މަޒުމޫނުގަ ވާހަކަ ދެއްކުމުގެ މަހާރަތްތައް އަޅުގަނޑުމެން ފަރިތަކުރަމުން ދިޔައިރު ހަމަ މުބާރާތް ކާރީ ހަމަ ކޮންމެ ދުވަހަކު ހަވީރު 4ކުން ފެށިގެން ގޮސް ހަމަ އިރުއޮއްސެންދެން އަނެއްކާ ރޭގަނޑު އިޝާ ނަމާދަށް ފަހު ހަމަ ކާރީ ހަމަ ރޭގަނޑު 8 9 ޖަހަން ފެށިގެން ގޮސް މިހެން ބައެއް ރޭރޭ 11 ޖަހަންދެން ވެސް ހަމަ މުބާރާތް ފެށުނީމަ ވެސް ހަމަ ވަރަށް ބޮޑަށް ހަމަ މަސައްކަތް ކޮށްދެއްވާ ދެއްތޯ؟ ދެން މިކަހަލަ ޚިދުމަތްތެރި ބޭފުޅެއް އިނގޭތޯ. އާދެ، ދެން މިކަހަލަ ޕްރޮގްރާމަކުން މުދައްރިސާ ބައްދަލުވީމަ ކޮބައިތޯ ޝާކިރުގެ އިޙްސާސްތަކަކީ؟ ވަރަށް، ވަރަށް ބޮޑަށް އުފާވެއްޖެ އަޅުގަނޑުމެންގެ މުދައްރިސްގެ ޚިދުމަތްތައް އަޅުގަނޑުމެން މުޖުތަމަޢުގަ އަދި ހަމައެކަނި މައުހަދެއް ނޫން ދެއްތޯ، ރާއްޖޭގެ ހަމަ މާލޭގެ ވަރަށް ގިނަ، ގާތްގަނޑަކަށް ހަމަ ހުރިހާ ބޮޑެތި ސްކޫލްތަކެއްގެ މުދައްރިސް ކިޔަވާދެއްވި. މުދައްރިސް ފާހަގަކުރޭ، މުދައްރިސް ކިޔަވާދެއްވި ދަރިވަރުން ދެން ސަރުކާރުގެ ވަރަށް އިސް މަގާމްތައް ފުރުމަށް ވެގެންދާ. އަޅުގަނޑު ދޭތެރޭ ތެރެއިން ބައެއް ކަހަލަ ތަންތަނުން ޖަލްސާތައް ނުވަތަ އެހެން ވެސް ކަންކަން ފެނުނީމަ ހަމަ ވަޒީރު ބޭފުޅުންނާ އެހެން ވެސް ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ހަމަ މުދައްރިސް ފެނުނީމަ ހަމަ މުދައްރިސްގެ ބައްދާލާ ވަރަށް އުފަލުން ހަމަ ތިމަންނަ ހަނދާން ހުރޭ މުދައްރިސް ކިޔަވާދެއްވުމުގެ ކަންކަން. ހަމަ ވަރަށް ހުރިހާ ބޭފުޅުން ހަމަ ވަރަށް ޝުކުރުވެރިކަމާ ލޯތްބާއެކީ ބަލައިގަންނަ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ހަމަ ވަރަށް ނަމޫނާ ޝަޚްޞިއްޔަތެއް މުދައްރިސް ފައުޒީއަކީ. އަޅުގަނޑު ވަރަށް އުފާވޭ މިހާރުވެސް މުދައްރިސް އަޅުގަނޑުމެންނާއެކީ ހުންނެވީމަ. އަދި އަޅުގަނޑުމެންނަށް މިހާރުވެސް މުދައްރިސްގެ އިރުޝާދާ ލަފާ ލިބެމުން ދާތީ އިނގޭ. އެކަމާ ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް ޝުކުރުވެރިވަން އެކަމަށްޓަކައި. އާދެ. ފައުޒީ، ދެން މި ޝާކިރަކީ ހަމަ މި ފައުޒީ ކިޔަވާ ދެއްވި ބޭފުޅެއް. މި ފައުޒީއަށް މިފަދަ ޕްރޮގްރާމެއްގެ ތެރެއިން ޝާކިރުއާ މިގޮތަށް ބައްދަލުވީމަ ކޮބައިތޯ ފައުޒީގެ އިޙްސާސްތަކަކީ؟ ވަރަށް ބޮޑަށް އުފާވެއްޖެ، ވަރަށް ބޮޑަށް އުފާވެއްޖެ އިނގޭތޯ. އެ ޝާކިރު އެ ވިދާޅުވި ވިދާޅުވުން އެއީ ހަމަ ހަގީގަތެއް. މާތް ﷲ ހެޔޮ ރަޙްމަތްޕުޅުން އެ ކިޔަވާދިން ހުރިހާ ކުދިންގެ ވެސް ޝުޢޫރު ހުންނާނީ ހަމަ ޝާކިރެކޭ އެއްގޮތަށް. އަޅުގަނޑުމެން ބައެއް ކުދިން އެބަތިބި ކަމަކާ ނުރުހިގެން ސުކޫލަށް ނާންނަން ވެގެން އުޅެނިކޮށް އަޅުގަނޑުމެން އެ ކުދިންގެ ކާރިއަށް ގޮސްގެން ގެނެއްސަ. އޭގެ ތެރެއިން އެއްކުއްޖެއްގެ ނަން އަޅުގަނޑު ބަޔާންކޮށްލާނެ. ޑޮކްޓަރ މުޙައްމަދު ޙަނީފް. ޙަނީފަކީ ވަރަށް ކުޅަދާނަ ވާހަކަ ދެއްކުންތެރިއެއް. އެ ކޮންމެސް ކަމަކާ ހިތްހަމަނުޖެހިގެން ނައިސް ހުއްޓާ އަޅުގަނޑު އެ ޙަނީފް ހުރި ގެއަށް ގޮސްގެން މަދަރުސާއަށް ގެނައީ. އެހެންވީމަ އެފަދަ މި ދަރިވަރުންތަކެއް ބިނާ ކުރެއްވުމުގަ ތިހާ ދިގު މުއްދަތެއް ހޭދަ ކުރައްވާފަ މިވަނީ. ދެން ޝާކިރު ހަމަ އަޅުމެންނަށް މި ޕްރޮގްރާމްގެ މިގޮތަށް ބައްދަލުވީމަ ވަރަށް އުފާވެއްޖެ އިނގޭތޯ؟ އަދި އަޅުގަނޑުވެސް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް ހަމަ މުދައްރިސާ މިގޮތުން ވާހަކަކޮޅެއް ދައްކާލުމުގެ ފުރުސަތު ލިބުން މި އިނގޭތޯ؟ އާދެ، ވަކިވެލާނަން އިނގޭތޯ؟ ބާއްޖަވެރި އުފާވެރި ދުވަސްތަކަކަށް އެދެން. އަލްޙަމްދުލިއްލާހް. އާދެ، ދެންމެ އަޅުމެންނަށް މި ޕްރޮގްރާމްގެ ތެރެއިން މި ބައްދަލުވީ ފައުޒީ ކިޔަވާ ދެއްވި މި ބޭފުޅެއް. ދެން ދިވެހިބަހުގެ އެކަޑަމީގެ މިހާރުގެ ރައީސް އަލްފާޟިލް ޙަސަން ޝާކިރު. ދެން މި އަޅުމެން މި ކުރިއަށް މިދަނީ މޭސްތިރި މި ޕްރޮގްރާމް، މިއަދުގެ މޭސްތިރި މި ޕްރޮގްރާމްގަ މި ކުރިއަށްދާއިރުގަ އަޅުމެންނާއެކުގަ މި ޕްރޮގްރާމްގަ މި ބައިވެރިވަޑައިގެން ދެއްވަނީ ދިވެހި ބަސް އަޅުމެންގެ މި ދަރިވަރުންނަށް އުނގަންނައި ދިނުމުގަ ވަރަށް ދިގު މުއްދަތެއް ހޭދަކުރައްވާފައިވާ ބޭފުޅެއް. ދެން މި އަޅުމެން މިގޮތަށް މި ޕްރޮގްރާމްގެ ތެރެއިން ބައްދަލުވާ ބޭފުޅުންނާ އެބަ ވާހަކަ ދައްކާލާއިރުގަ މި ބައެއް ބޭފުޅުން އެބަ ފާހަގަކުރައްވާ މި ވަޒީފާ އަދާ ކުރުމުގަ މި ބައިވަރު މި ކަންތައްތަކެއް އެބަ އާދޭ. ދެން މި ފައުޒީ ވިދާޅުދެއްވާނެތޯ ވަޒީފާ އަދާކުރުމުގަ އެންމެ އިސްކަމެއް ދޭންވީ ކޮންކަހަލަ ކަންތައްތަކަކަށްތޯ؟ ވަޒީފާ އަދާކުރުމުގަ އެންމެ އިސްކަމެއް ދޭންޖެހޭ ކަމަކީ ގަޑިއަށް ފަރުވާ ބެހެއްޓުން. ގަޑިއަށް ފަރުވާ ބަހައްޓައިގެން ވަޒީފާ ވީހާ ރަނގަޅެއްކޮށް އަދާކުރުން އެއީ އެމީހެއްގެ އަޒުމު ކަމަށް ހަމަޖެއްސުން. އަޅުގަނޑުމެން އެ ވަޒީފާ އަދާކުރިއިރު އެގޮތަށް އަދާކޮށްފަ ހުންނާނެ. އެއްވެސް ކަހަލަ ހަމަނުޖެހުމެއް ނުލިބޭ. މާތް ﷲ ގެ ރަޙްމަތްޕުޅުން ވަޒީފާ އަދާކުރުމުގަ ހަމަ ބަރާބަރަށް ކަންތައްތައް ހަމަޖެހިގެން ދިޔައީ. ދެން މުދައްރިސެއްގެ ވަޒީފާއަކީ ހަމަ މި ވަރަށް ތަފާތު ދާއިރާއެއް ދެއްތޯ؟ މި މުދައްރިސެއްގެ ވަޒީފާ ހިޔާރު ކުރެއްވީ ކީއްވެގެންތޯ؟ އަނެއް މި ކޮންމެ ގޮތެއް ވެސް ހަމަ ތަފާތު ދާއިރާތައް ހުންނާނެތާ ވަޒީފާ އަދާކުރަން. އެހެން ނަމަވެސް މުދައްރިސަކަށް ވާން ބޭނުންވެ މުދައްރިސެއްގެ ގޮތުގަ މަސައްކަތް ކުރެއްވީ ކީއްވެގެންތޯ؟ މުދައްރިސެއްގެ ވަޒީފާ އަދާކުރަން ޖެހުނީ އަޅުގަނޑުމެން ސަރުކާރުގަ މި ވަޒީފާ ކުރަމުން ދަނިކޮށް، ސަރުކާރުން އަޅުގަނޑުމެން މުދައްރިސުންނަށް ލެއްވި. މުދައްރިސުންނަށް ލެއްވިއިރު އެއީ އިހުގަ އަވަށު މަދްރަސާތަކަށް ސަރުކާރު މުދައްރިސުންނެއް ނުލައްވާނެ. ދެން އަޅުގަނޑުމެން ލައްވަން ވެގެން މި ޙަމީދިއްޔާޔާ، ފަރީދިއްޔާޔާ، ޞަލާޙިއްޔާޔާ، މި ހަތަރު ރަށުގެ ހަތަރު މަދްރަސާ އަދި އަމީރު އަޙްމަދު ހެންވޭރު މަދްރަސާ. އަޅުގަނޑާ މި ކުޑަހުވަދޫ މޫސާ ޢަލީއާ، އަޙްމަދު ޙަމީދު ފަހުމީއާ، އަޅުގަނޑުމެން މި ލެއްވީ މަދްރަސާތަކުގެ މުދައްރިސުންނަށް. ދެން އޭރުން ފެށިގެން މުދައްރިސްކަމުގެ ވަޒީފާގަ އުޅެނީ. ޕްރޮގްރާމްގަ މި ހަމަ އެހުންތެރިންނަށް ވެސް ހަމަ ފުރުސަތު ހުޅުވާލެވިގެން ކުރިއަށް ދާއިރުގަ އަނެއްކާވެސް ހަމަ އިތުރު އެހުންތެރިޔަކަށް ފުރުސަތު އަރުވާނަން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ވަސީމް. ރަޝީދު. ރަޝީދު. ލައްބަ. ރަޝީދު ކިހިނެއްތޯ ހާލު؟ ހަމަ ރަނގަޅު ބަރާބަރު ހެޔޮ ހާލުގަ. ކިހާ ހިސާބަކުންތޯ އަޅުމެންނަށް މި ބައްދަލުވީ؟ ގައްދޫން ގާފްދާލު. ގާފްދާލު ގައްދޫ. އާދެ، މިއަދު އަޅުމެން މި މޭސްތިރި މި ޕްރޮގްރާމުގަ ކުރިއަށްދާއިރުގަ އަޅުމެންނާއެކު ސްޓޫޑިއޯގަ ބައިވެރިވެވަޑައިގެން މިއިންނެވީ ދިވެހި ބަސް އުނގަންނައިދެއްވުމުގަ ވަރަށް ދިގު މުއްދަތެއް ހޭދަކުރައްވާފައިވާ ބޭފުޅެއް ފައުޒީ. މި ފައުޒީއާ ކޮށްލަން ބޭނުންވާ ސުވާލަކީ ކޮބައިތޯ؟ އަޅުގަނޑަކީ ފައުޒީގެ މި ދަރިވަރެއް އަޅުގަނޑަކީ. ފައުޒީއަކީ އަޅުގަނޑުގެ މުދައްރިސެއް. އެހެންވީމާ، ފައުޒީގެ މި މުދައްރިސާ ބައްދަލެއް ނުވޭ. އަޅުގަނޑަށް ވެސް މިހާރު މިހިރީ 70އަށް އެޅިފަ ހުރިއިރުގަ ވެސް، މި އެއްވެސް ކަހަލަ ޚަބަރެއް ނުލިބޭ. އެހެން ވެގެން އެހެން ވާތީވެ މިއަދު މި ފުރުސަތު ލިބުނީމަ ގުޅާލީ. ހަމަ ވަރަށް ވަރަށް އުފާވެއްޖެ. މި ފައުޒީގެ ދަރިވަރެއްކަމަށް ރަޝީދު އެ ވިދާޅުވީ ހަނދުމަފުޅު އެބަހުރިތޯ ރަޝީދުގެ؟ ވަރަށް އުފާވެއްޖެ އަޅުގަނޑު ވެސް. މިހާރު އެހާ ގިނަ ކުދިންތަކެއް ކިޔަވައިދޭއިރު ވަކި ކުދިން ކުދިންގެ ނަންތަކެއް ނޭނގޭނެ ދެއްތޯ. ވަރަށް ގިނަ ކުދިންތަކެއް ކިޔަވައިދީފަ އޮންނާނެ. އެހެންވީމާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ވަރަށް ވަރަށް ބޮޑަށް އުފާވެއްޖެ. މިހާރު ވެސް އެހާ ރީއްޗަށް، އެހާ ކުދިކޮށް އެހާ ރީއްޗަށް ލިޔެލަންތޯ؟ މިހާރު ވާގޮތަކީ އެހާވަރަކަށް ނުލިޔެވޭ. މިހާރު ލިޔަން އުޅެގެން އޭރު ލިޔުނު ގޮތަކަށް ނުލިޔެވޭނެ. އެހެންމަ ރަޝީދު. ލައްބަ. އިތުރު ސުވާލެއް ނެތިއްޔާ އަޅުމެން ވަކިވެލާނެ އިނގޭތޯ؟ ވަރަށް ސަލާމް، ވަރަށް ސަލާމް، ވަރަށް ސަލާމް. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ ވަކިވެލާނެ. މަރުޙަބާ، މަރުޙަބާ. ގަޑިން މިހާރު 2 ގަޑި 29 މިނިޓް 49 ސިކުންތު. އަޑުއައްސަވަމުން ތިގެންދަވަނީ ދިވެހިރާއްޖޭގެ އަޑު، ދިވެހިރާއްޖޭގެ އަޑުގެ ސްޓޫޑިއޯއިން ވަގުތުން ކުރިއަށް މިދަނީ މޭސްތިރިން މި ޕްރޮގްރާމް. މިއަދުގެ މޭސްތިރިން މި ޕްރޮގްރާމުގަ އަޅުމެންނާއެކުގަ މި ސްޓޫޑިއޯގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ސަރުކާރަށް ވަރަށް ދިގު މުއްދަތަކަށް ހިދުމަތްކޮށްދެއްވާފައިވާ ބޭފުޅެއް. ދެން އޭގެ އިތުރުން ހަމަ ކިޔަވާ ދެއްވުމުގަ ވަރަށް މި ދިގު މި މުއްދަތެއް ހޭދަކުރައްވާ ވަރަށް ގިނަ ދަރިވަރުންތަކަކަށް ދިވެހި ބަސް އުނގަންނައިދެއްވި ފައުޒީ. ފައުޒީއާއެކުގަ އަޅުމެން ކުރިއަށް ދާއިރުގަ ހަމަ މި އެހުންތެރިންނަށް ވެސް ހަމަ ފުރުސަތު ހުޅުވާލެވިފަ މިވަނީ ހަމަ ފައުޒީއާ ގުޅޭގޮތުން އެއްވެސް ސުވާލެއް ކޮށްލަން ނޫނީ ހަމަ އެއްވެސް މި ވާހަކައެއް ދައްކާލަން ބޭނުންފުޅުވާނަމަ ގުޅުއްވަމުން ގެންދަވާ. އަޅުމެންގެ ނަންބަރަކީ 3340606. ދެން މި ވަޒީފާގަ އިތުރު ބައިތަކާއެކު އަޅުގަނޑު ހަމަ ކުރިއަށް ދާނަން ކުޑަކުޑަ އިރުކޮޅަކަށްފަހު. މޭސްތިރިން. ޢިލްމީ ނޫރުން ހިތްތައް އާރޯކުރުވާ، ދެދުނިޔޭގެ ބާއްޖަވެރިކަމަށް މަގު ދައްކާދޭ. ދުޅަހެޔޮ، ފުދުންތެރި، އުފާވެރި ދިރިއުޅުމަކަށް ރާސްތާ ފަހިކޮށްދޭ. އުއްމީދު އާކޮށްދީ، އެކަނިވެރިކަން ފިލުވާދޭ. ދިވެހިރާއްޖޭގެ އަޑު. 1449 ކިލޯހާޓްޒް މީޑިއަމް ވޭވް. 89 މެގަހާޓްޒް އެފްއެމް ބޭންޑް. މޭސްތިރިން. އާދެ، ކުރިއަށް މިދަނީ މޭސްތިރިން މި ޕްރޮގްރާމް. މިއަދުގެ މޭސްތިރިން މި ޕްރޮގްރާމާއެކު ކުރިއަށް މިދަނީ އަޅުގަނޑު ނާޝިދާ. ދެން މިއަދުގެ މޭސްތިރިޔާ އަކީ އަޅުމެންނަށް ހަމަ ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް މި ވަރަށް ގިނަ މުއްދަތެއްގަ ހަމަ ދިވެހި ސަރުކާރަށް ޚިދުމަތް ކުރައްވާ، ހާއްސަކޮށް ހަމަ ދިވެހި ބަސް އުނގަންނައިދެއްވުމުގަ މުދައްރިސެއްގެ ގޮތުގަ މި މަސައްކަތް ކުރައްވާފައިވާ ބޭފުޅެއް. ދެން މި ވަޒީފާގެ ވާހަކަ މި މުދައްރިސެއްގެ ގޮތުގަ މަސައްކަތް ކުރެއްވި ވާހަކަ ދައްކަމުން ދާއިރުގަ، މި ވަޒީފާގަ އުޅުއްވަމުން އަމިއްލަ ހިތްހަމަޖެހުމަށްޓަކާ ކުރައްވާ ކަންކަމަކީ ކޮބައިތޯ؟ އަމިއްލަ ހިތްހަމަޖެހުމަކަށް ކުރެވޭ ކަމަކީ، ވަރަށް ބުރަ މަސައްކަތެއް ކޮންމެ ގޮތެއް މުދައްރިސެއްގެ މަސައްކަތަކީ. ދެން ލިބޭ މި ހުސް ވަގުތުތަކުގަ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ކުރައްވަނީ؟ ރަޙްމަތްތެރިންނާ ބައްދަލުވެ މީހުންނާ މަގު ދައްކާދީ ހެދުމަކީ އަޅުގަނޑުގެ އެންމެ ބޮޑު އިސް ވާޖިބެއް ކަމަށް ދެކެން. ވަރަށް ގިނަ މީހުން އަޅުގަނޑާ ބައްދަލުކޮށްލަން އަންނާނެ. ދެން ކޮންމެ މީހަކަށް ވެސް އެ މީހަކު ބޭނުންވާ ކަމެއް އަޅުގަނޑު ވަރަށް ގިނަ ފަހަރަށް ސިޓީ ލިޔަން އެ ދުވަސްވަރު މީހުން ބޭނުންވާނެ. ސަރުކާރުގެ އޮފީސްތަކަށް ސިޓީ ލިޔުމާ، އެކި އެކި މީސްމީހުންނަށް ސިޓީ ލިޔުމާ، އެ ކަންތައްތައް އަޅުގަނޑު ވަރަށް ރަނގަޅަށް ކޮށްދެން. މާތް ﷲ ރަޙްމަތްޕުޅުން އެކަމުގަ ހުރިހާ އެންމެންގެ ވެސް ހެޔޮ ދުޢާތައް ލިބޭ. ދެން މި ގައުމީ ހިދުމަތުގަ އެހާ ގިނަ ދުވަހު މަސައްކަތް ކުރެއްވިއިރުގަ، ގައުމީ ހިދުމަތްތެރިޔަކު ސަމާލުކަން ދޭން ޖެހޭނެ ކަންކަމަކީ ކޮބައިތޯ ވިދާޅުވެދެއްވާނަންތޯ؟ ގައުމީ ޚިދުމަތުގެ ވާޖިބު އަދާކުރާއިރު، އެމީހަކު ތެދުވެރިވާން ޖެހޭނެ، ގައުމަށް ތެދުވެރިވާން ޖެހޭނެ، އެ އަދާކުރާ ވަޒީފާއަކަށް ތެދުވެރިވާން ޖެހޭނެ. އެމީހާ ކުރާ ކަމަކީ، އެމީހާގެ ހަށިގަނޑުން ކުރެވޭ އެންމެ ރަނގަޅު ކަންތައްތައް ކަމަށް ބެލެވެން ވާނެ. ދެން ރައްޓެހި ރަޙްމަތްތެރިންނާ މި ގުޅުން ދަމަހައްޓަވަން ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ކުރައްވަމުން ގެންދެވަނީ؟ ރައްޓެހި ރަޙްމަތްތެރިންނާ އެކީގަ އެމީހުންނަށް ވެސް ހަމަ އެމީހުން ބޭނުންވާ ކަންތައްތަކަށް މަގު ދައްކާދީ ހަދަނީ. އަދި އެހެންވެ މިހާ ހިސާބުން ފައުޒީގެ ވަރަށް ގާތް އެކުވެރިޔަކާ މި ފޯނު ގުޅާލާނަން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަދި އަޅުމެންނަށް ފޯނުން ގުޅިފަ މިހުރީ ގާފްދާލު ތިނަދޫ މާގަލާ މުހައްމަދު ޒުހޭރު. ޒުހޭރުއާ އަޅުމެން މި ހިސާބު ވާހަކަ ދައްކާނަން. ޒުހޭރު، މި އަޅުމެންނަށް މި މޭސްތިރި މި ޕްރޮގްރާމްގަ މި ބައްދަލުވި މި ފައުޒީއަކީ ކޮންކަހަލަ ބޭފުޅެއްގެ ގޮތުގަތޯ ފާހަގަކުރައްވާނީ؟ ފައުޒީއަކީ ވަރަށް ޚުލްޤު ހެޔޮ، ވަރަށް ހިތްތިރި، ވަރަށް އާއިލީ ގުޅުން ދެމެހެއްޓުމަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރައްވާ އެގޮތުގައި ދެމިހުންނަވާ ބޭފުޅެއްގެ ގޮތުގައި އަޅުގަނޑު ސިފަކުރާނީ. މި ފައުޒީއަކީ މި ތިނަދޫގެ ބޭފުޅެއް ނޫން، މި ގާފަލި މާމެންދޫގެ ބޭފުޅެއް. މި ކިޔަވާ ވިދާޅުވުމަށް، ތައުލީމް ހާސިލު ކުރެއްވުމަށް ތިނަދޫއަށް ވަޑައިގެން އުޅުއްވީ ޝޭޚް ޙުސައިން ތަކުރުފާނުގެ ގޭގަ. އެ ޝޭޚް ޙުސައިން ތަކުރުފާނު އެ ދުވަސްވަރު ހިންގެވި ޙުސައިން ތަކުރުފާނު އަމިއްލަ މަދަރުސާއެއް ކަމަށްވާ މަދަރުސަތުއް ސުބުލުއްސަލާމުގަ ފައުޒީ ތައުލީމް ހާސިލު ކުރައްވަމުން ގެންދެވި. ދެން ކަންދިމާވި ގޮތުން މި 1952 ވަނަ އަހަރުގެ މި އިމްތިޙާނުގަ ފައުޒީއަށް މަދަރުސާއިން އެއްވަނަ ލިބިގެން މި މާލެ ބަދަލު ކުރެއްވި. ދެން އޭގެ ފަހުގަ މާލޭގަ ފައުޒީ ހުންނަވަނީ. މާލޭގަ ހުންނަވާއިރުވެސް ފައުޒީއަކީ ހަމަ އަޅުގަނޑުމެންގެ އާއިލާގެ ބޭފުޅެއްގެ ގޮތުގަ ފައުޒީ ވެސް ދެކެވަޑައިގަންނަވަނީ. އެ ޝައިޚް ޙުސައިން ތަކުރުފާނުގެ އާއިލާ. ޝައިޚް ޙުސައިން ތަކުރުފާނަކީ އަޅުގަނޑުގެ މަންމަ ފަރާތުގެ ކާފައެއް. އެހެންވީމަ އެގޮތުގަ މިހާރުވެސް ހަމަ އޭރުއްސުރެން ފެށިގެން ހަމަ މި ދެފަރާތުގެ ގުޅުން ހަމަ އެގޮތުގަ ދެމި އެބައޮތް. ހަމަ ވަރަށް ޚުލްޤު ހެޔޮ، ވަރަށް އަޚްލާޤު ރަނގަޅު، ވަރަށް ހިތްތިރި، ވަރަށް ދީންވެރިވެސް ބޭފުޅެއް ފައުޒީއަކީ. ފައުޒީ، އަނެއް ޒުހޭރަށް މި ވާހަކަ ދައްކާލުމުގެ ފުރުސަތެއް އެބަ އިނގޭތޯ؟ ކޮބައިތޯ ދެން؟ ޒުހޭރު ފާޅުކުރި ޝުޢޫރުތަކުން މަދަރުސް ވަރަށް ބޮޑަށް ހިތްހަމަޖެހިއްޖެ. އަޅުގަނޑުގެ ހަމަ އެއްބަނޑު އެއްބަފާ މީހުންނެކޭ އެއްގޮތަށް އަޅުގަނޑު ކިޔަވަން ހުރި ގޭގެ ކުދިންނާ ކުދިންގެ ކުދިން ޒުހޭރުމެން ދުނިޔެއަށް އައީވެސް އަޅުގަނޑު އެގޭގަ ކިޔަވަން ހުއްޓާ. އެހެންވީމާ، މާތް ﷲ ގެ ރަޙްމަތްޕުޅުން އަޅުގަނޑަށް އެ ހުރެވުނު ގޭގެ ހުރިހާ ކުދިންނަކީ ވެސް ހަމަ ވަރަށް ޚުލްޤު ހެޔޮ، ވަރަށް ރަނގަޅު ބައެއް. އެއީ މުޅި އަތޮޅުން އެއިރު މި އެއްވަނައަށް ހޯދާ އަންހެންކުއްޖަކާ ފިރިހެންކުއްޖަކާ މާލެ ގެނެސްގެން މުޙައްމަދު އަމީނު އަތްޕުޅުން އިނާމު ދެއްވާނެ. އެ ދެއްވާއިރު ފުރަތަމަ އަޅުގަނޑު ކިޔަވަން ދިޔަ ފަހުން އެގޭ ކުދިން އެކަމުގަ މާލެއަށް އަންނަނީ. ދެން އެ ކުދިން ކިޔަވާ ނިމުނީމާ ދެން އަޅުގަނޑަށް އެ ފުރުސަތު ލިބުނީ. މާތް ﷲ ގެ ރަޙްމަތްޕުޅުން ދެފަހަރު މުޅި އަތޮޅުން އެއްވަނަޔަށް އައިސްގެން މާލެ އައިސްގެން މުޙައްމަދު އަމީނުގެ އަތްޕުޅުން އިނާމު ހޯދަން ޖެހުނު. އެހެންވީމާ، އަޅުގަނޑު ވަރަށް މުޙައްމަދު އަމީނު ވަރަށް ކައިރިން އަޅުގަނޑު ދުށިން އެއީ. އެއީ ހަވަރުތިނަދޫ ވަޑައިގެން އެއްކަލަ ޙަކީމް ދީދީ މެންގެ މައްސަލާގަ އުޅުއްވިއިރު އަޅުގަނޑު ތިނަދޫ ބައްދަލުވި ދެއްތޯ؟ ތިނަދޫގަ. އަދި ދެން ޒުހޭރު މި ކަހަލަ ޕްރޮގްރާމެއްގެ ތެރެއިން މި ފައުޒީއާ ބައްދަލުވީމަ ކޮބައިތޯ އިހްސާސްތަކީ، ކޮންކަހަލަ އިހްސާސްތަކެއްތޯ ކުރެވެނީ؟ ހަގީގަތުގަ އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ ފައުޒީއާ މިގޮތަށް ވާހަކަ ދައްކަން ފުރުސަތު. ދެން އަބަދުވެސް އަޅުގަނޑުމެންނަށް ފުރުސަތު އޮވޭ. ދެން ދޭތެރެ ދޭތެރެއިން ފައުޒީއަކީ އަޅުގަނޑުމެން އެންމެން ގެޔަށް ގެންދަވައިގެން ގޭގަ މި ސައި ނޫނީ ކޮންމެސް ކަހަލަ ކެއުމެއް ނަމަވެސް އެއްޗެއް ބާއްވައިގެން އަޅުގަނޑުމެން އެންމެންގެ އާއިލީ ގުޅުން ވަރަށް ބޮޑަށް ދަމަހައްޓަވަމުން ގެންދަވާ ބޭފުޅެއް. ދެން އެހެންވުމާއެކު ހަމަ ވަރަށް ކައިރި ގޮތެއް ހަމަ އަޅުގަނޑުމެން އެންމެންގެ މެދުގަވެސް އޮވޭ ހަމަ. ދެން ފައުޒީ ދެންމެ ވިދާޅުވި ފަދައިން ދެން އަޅުގަނޑުމެންގެ މަންމަމެންގެ ޒަމާނުގަ ދެން އަޅުގަނޑު ދުނިޔެއަށް އުފަންވީވެސް ފައުޒީ ގޭގަ ހުންނަވަނިކޮށް. އެހެންވީމާ ދެން އޭގެ ފަހުން ދެން އެ ކުދިންގެ ކުދިންނާ ދެން ވާގޭގެ އެންމެންނާ ވެސް ހަމަ އެގޮތަށް ގުޅުން އޮވޭ. ދެން ފައުޒީ ދެކެވަޑައިގަންނަވަނީ ވެސް އަޅުގަނޑުމެންނަކީ ހަމަ ފައުޒީގެ އާއިލާ ކަމުގަ މިހާރު. ދެން ފައުޒީ މީ ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ ޒުހޭރު މިގޮތަށް ޕްރޮގްރާމްގެ ތެރެއިން ބައްދަލުވީމަ ކޮބައިތޯ ކިހިނެއްތޯ؟ ވަރަށް އުފާވެއްޖެ ޒުހޭރުގެ ވާހަކަ ދައްކަން. މާތް ﷲ ހެޔޮ ރަޙްމަތްޕުޅުން މިއަދު ދުނިޔޭގަ ތިބި އޭރު އަޅުގަނޑުމެން އެކީގަ އުޅުނު އެކުދިންގެ މަންމަ ބައްޕަމެން ދުނިޔޭގަ ނެތި. ދެން އެކުދިން މި ތިބި. އެކުދިންނަކީ ވެސް އަޅުގަނޑާ ހަމަ މައިންބަފައިންނެކޭ އެއްގޮތަށް ގާތްކަން ބާއްވާ ކުދިން. ހަމަ އެއްބަނޑު އެއްބަފާ ބައެއް ކަމަށް އެކުދިން ވެސް ދެކެނީ. އެހެންވީމަ ޒުހޭރު ވަކިވެލާނަމޭ އިނގޭތޯ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ފުރުސަތު ދެއްވި ކަމަށްޓަކާ. ކުރިއަށް މިދަނީ މޭސްތިރި މި ޕްރޮގްރާމް. މޭސްތިރި މި ޕްރޮގްރާމް ކުރިއަށް ދާއިރުގަ އެހުންތެރިންނަށް ވެސް ހަމަ ފުރުސަތެއް ހުޅުވާލައިގެން ކުރިއަށް މިދަނީ. ދެން މިހާ ހިސާބު އަނެއްކާވެސް އަޅުމެން އިތުރު އެހުންތެރިޔަކާ ވާހަކަ ދައްކާލަން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ސޯލިހް. ލައްބަ. އާދެ، ކޮބައިތޯ މިއަދުގެ މޭސްތިރިޔާއާ ކޮށްލަން ބޭނުންވާ ސުވާލަކީ؟ ފައުޒީ ކިހިނެއްތޯ ހާލުކޮޅު؟ އަލްޙަމްދުލިއްލާހް، އަލްޙަމްދުލިއްލާހް. އެންމެ ފުރަތަމަވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން، އަޅުގަނޑުމެންގެ ބަހަށްޓަކާ ތިހާ ދިގު މުއްދަތަކަށް ހިދުމަތް ކޮށްދިނީތީ. އަލްޙަމްދުލިއްލާހް. އަޅުގަނޑުމެންގެ ސާފު ދިވެހި ބަހުން. ދެން ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، އޭރުގަ ފައުޒީ ކިޔަވާ ދެއްވިއިރު، ކިހާވަރަކަށް ބާރު އެޅުއްވިންތޯ ދަރިވަރުން ކުށެއްނެތް ސާފު ދިވެހި ބަހުން ވާހަކަ ދެއްކެވުމަށް؟ އޭރު ހަމަ ވަރަށް ކުށެއްނެތް ސާފު ދިވެހި ބަހުން އެންމެން ވެސް ވާހަކަ ދައްކަނީ. ވަރަށް ހަމަ ބަހުގެ މައްޗަށް ފަރުވާތެރިކަން ބަހައްޓާ. ދެން އަނެއް ސުވާލަކީ، މިހާރު މިސާލަކަށް އަޅުގަނޑުމެންނަށް މިހާރު ފައުޒީ ކިޔަވާދެއްވި ދަރިވަރުން އެބަ ފެނޭ އިސް މަގާމުތަކުގަ ތިއްބެވިތަން މިއަދުގެ ހަމަ. ދެން އެބޭފުޅުން ވެސް ވާހަކަ ދައްކަވާއިރު ބައެއްފަހަރަށް މި ދެބަސް މައްސުނިކޮށްގެން ވާހަކަ ދައްކާތަން އެބަ ފެނޭ. މީ ކޮންކަހަލަ ކަމެއްތޯ އެ ފައުޒީ؟ އެއީ ޒަމާން ފަސްވެ ދިޔަދިޔަހެން އެކަހަލަ ކަންތައް ހުންނާނެތަ؟ ދެން އަޅުގަނޑުގެ ސުވާލު މިހާރު އެކަމަށް މުނާސަބު ލަފްޒެއް ނޯންނަނީތޯއޭ؟ މިސާލަކަށް ދިވެހި ބަހުން ވާހަކަ ދައްކާއިރު ކުއްލިއަކަށް ހަމަ ހުއްޓާލާފަ ދެން މެދަށް އިނގިރޭސި ބަހެއް އެ ލަނީ. ނޫން، އެކަމަށް ދިވެހި މުނާސަބު ލަފްޒެއް ނޯންނަނީތޯ؟ ދިވެހި ބަސް ހުރޭ ހަމަ. އެއީ އެ ވާހަކަ ދައްކާ ކުދިބަޔަކަށް ހަމަ އެކަމުގަ ފަރުވާތެރިކަން ނުބެހެއްޓެނީ. ސާފު ދިވެހި ބަހުން ވާހަކަ ދެއްކޭނެ ހަމަ. ސޯލިހު. ލައްބަ. އެހެންމަ ވަކިވެލާން އިނގޭތޯ އިތުރު ސުވާލެއް ނެތް. އަޅުގަނޑު ވެސް ވަރަށް އުފާވޭ. ދެން އަޅުގަނޑު ވެސް ދެކެ ފަރިތަ ބޭފުޅެއް އަނެއްހެން ނުދައްތަސް ފައުޒީއަކަށް. އަޅުގަނޑު އެނގޭ ފައުޒީކަން. ދެން ވަރަށް އުފާވޭ މި ބުނާހެން އަޅުގަނޑުމެންގެ ބަހަށް ތިހާ ދުވަހު ހިދުމަތް ކޮށްދިނީތީ. އަލްޙަމްދުލިއްލާހް. އެކަމަށްޓަކާ ހަމަ އަދިވެސް އެއްފަހަރު ފައުޒީއަށް ޝުކުރު ދަންނަވަން. ދެން މިއަދު ފައުޒީ ކިޔަވާ ދެއްވި މި ގިނަ ދަރިވަރުން ސަރުކާރުގެ އިސް މަގާމުތަކުގަ ތިބީތީ ވެސް، އެވެސް ފައުޒީއަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ޝަރަފެއް ފަޚުރެއް. ވަރަށް ބޮޑު. އެކަމަށްޓަކާ ވެސް ވަރަށް އުފާވޭ ދެން. އަލްޙަމްދުލިއްލާހް. ވަރަށް އުފާވެއްޖެ ތިފަދަ އިސް ރަށްވެއްސަކާ ބައްދަލުވީތީ. އަލްޙަމްދުލިއްލާހް. ސޯލިހު ވަކިވެލާން އިނގޭތޯ؟ އާދެ، ވަރަށް. އަދި ހަމަ މި ޕްރޮގްރާމް ކުރިއަށް ދާއިރުގަ ހަމަ ޕްރޮގްރާމްގެ ތެރެއިން އަޅުމެން ހަމަ ތަފާތު ބައިތަކާއެކު ކުރިއަށް މިދަނީ. އެކަސް ހަމަ މި ތަފާތު މި ކަމަކަށް މި ޖެހިލާފަ އަޅުގަނޑުމެން އެނބުރި އަންނާނަން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ބައްޕަޔަކީ ވަރަށް ބޮޑަށް އާއިލީ ގުޅުން ބަދަހިކުރުމަށް މަސައްކަތް ކުރެއްވި ބޭފުޅެއް އިނގޭތޯ. ހަމަ އަޅުގަނޑުމެންގެ އާއިލާ ތެރޭގަ ވަރަށް ރީތި، ވަރަށް ރަނގަޅު އާދަތަކެއް ސިފަތަކެއް ހަރު ދެވިފަ ވަނީ އެ ބައްޕަގެ ސަބަބުން. އެއްކުއްޖަކު އަނެއްކުއްޖަކަށް ކުރާ އިޙްތިރާމް. އަބަދުވެސް އަޅުގަނޑުމެންގެ ގެ، އަޅުގަނޑުމެން ބޮޑުވަމުން އައިރު އަޅުގަނޑުމެންގެ ގެޔަކީ އަބަދުވެސް ދޮރު ހުޅުވިފަ ހުންނާނެ އިނގޭތޯ. އަބަދުވެސް ހަމަ މީހުން މެހުމާނުން ބައްޕަ އަރިހަށް ޒިޔާރަތް ކުރަމުން އައި ގެއެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ދަސްވި އެއްކަމެއް އެއީ މީހުންނަށް އިޙްތިރާމް ކުރުން. އަޅުގަނޑު ހަނދާނެއް ނުހުރޭ އިނގޭތޯ އެއްވެސް ކަމަކާ ބައްޕަ ހިތްހަމަ ނުޖެހިގެން ރުޅިއައިސްގެން އަޅުގަނޑުމެންނަށް އެއްޗެއް ބުނި ހަނދާނެއް އިނގޭތޯ. އަބަދުވެސް ކޮންމެ ކަމެއްގަވެސް ދެއްވާނީ ނަސޭހަތް. ދެން ޚާއްޞަ ގޮތެއްގަ މިހެން ވާހަކަ ދައްކާއިރުވެސް އަބަދުވެސް ދެއްވާނީ މިސާލު ބަހަކުން، ޅެމަކުން މި އިނގޭތޯ. އެހެން ކަމަކާ ހިތްހަމަ ނުޖެހުނަސް އެ ހިތްހަމަ ނުޖެހުން އެ ކަމާ މެދު އަޅުގަނޑުމެންނަށް އެ މެސެޖް ދެއްވާނީ ކޮންމެސް އަދަބީ ބަހަކުން ނޫނީ ޅެމަކުން އިނގޭތޯ. މިހާރު ބައެއްފަހަރަށް ތަންކޮޅެއް ވާހަކަ ގިނަވެގެން އަޅުގަނޑުމެން އުޅޭއިރު ބުނުއްވާނެ ބަސް މަދު ކުރާށޭ، އަމަލު ގިނަ ކުރާށޭ. އިނގޭތޯ މިކަހަލަ ބަސްތައް ބުނުއްވާނެ. އަޅުގަނޑަށް އެންމެ އުފާވެރި ހަނދާނަކީ އަޅުގަނޑު ބައްޕަ މި އިސްލާމީ މަރުކަޒު ހުޅުވުމުގެ ރަސްމިއްޔާތެއް. އެ އަޅުގަނޑުމެން ގޮވައިގެން އިސްލާމީ މަރުކަޒު ނަމާދަށް އެ ދުރުވި ހަނދާން އަދިވެސް އަޅުގަނޑު ވަރަށް އުފާވެރި ހަނދާނެއްގެ ގޮތުގަ އޮވޭ. ދެން ބައްޕަޔާއެކު ހޭދަކުރެވޭ ކޮންމެ ވަގުތެއް އުފާވެރި އިނގޭތޯ. ދެން އަޅުގަނޑަށް ވަކިން ފާހަގަކުރެވޭ އަދި ބައްޕަގެ ފަރާތުން ބައްޕަ މި އުމުރުން ދޮށީވުމާއެކުގަ ބަލިވެގެން މިހެން ބައެއް ފަހަރަށް އެޑްމިޓް ކުރެވޭ ވަގުތުވެސް ވަރަށް އަޅުގަނޑަށް ހަމަ ތަފާތު ގޮތަކަށް ބައްޕަގެ ކަންކަން އަޅުގަނޑަށް ފެންނާނެ އިނގޭތޯ. އެ އެއްވެސް ޝަކުވާއެއް ނޯންނާނެ އިނގޭތޯ. ވަރަށް ކެތްތެރި އިނގޭތޯ. ކޮންމެ ގޮތަކަށް އަދި ޑޮކްޓަރުން އެ ދެއްވާ އިރުޝާދުވެސް ވަރަށް ގަބޫލު ކުރައްވާނެ. މި އަޅުގަނޑުމެން ބައެއްފަހަރަށް މިހެން ހާސްވެގެން ބައްޕަގެ ހާލާމެދު ހާސްވެގެން ދާ ވަގުތުވެސް އަބަދުވެސް ބައްޕަގެ އެ އޮންނަވާނީ ހަމަ ކޮންމެސް ޒިކުރެއް ކިޔާލައްވާ. ދެން އަޅުގަނޑުމެންވެސް އެ ހާލަތުގަސް އަޅުގަނޑުމެންނަށް ލިބޭ ހިތްހަމަޖެހުމަކީ ބައްޕަގެ ފަރާތުން އެ ފެންނަ ކެތްތެރިކަން. ދެން ކޮންމެ ހާލަތެއް ދިމާވިޔަސް އެ ދީނުގެ އެ ކަންކަމަށް ސަމާލުކަން ދެއްވާ، ނަމާދު ކުރުމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވާ. އަޅުގަނޑުމެންގެ އާއިލާ، ދެފަރާތުގެ އާއިލާވެސް ވަރަށް ގާތް ގުޅުމެއް ބާއްވާނެ އިނގޭތޯ. އަޅުގަނޑު ފާހަގަކުރަން ހަމަ އެ އާއިލާގެ މެމްބަރުން ވެސް އެކަން ގަބޫލު ކުރާނެ. ދެން ހަމަ މި އަޅުގަނޑުމެންނާއެކު މި އަޅުގަނޑުމެން ގެޔަށްވެސް ހަމަ އަޅުގަނޑުމެންގެ އާއިލާގެ ދެފަރާތުގެ އާއިލާއިން ވެސް ހަމަ މީހުން އައިސް ބައްޕައަށް އޮންނަ ގާތްކަމާ އަދި ކަމެއް ޖެހުނަސް ހަމަ މި އާއިލާގެ ފަރާތުން ވެސް ފުރަތަމަ އަންނާނެ އަޅުގަނޑު ބައްޕަ ކައިރި އިނގޭތޯ ނަސޭހަތެއް ހޯދަން ވެސް. އަދި ހިތާމައެއް ކުރިމަތިވިސް ބައެއް ފަހަރަށް ދެ ކުއްޖަކު ކައިވެނި ކުރަން ވިޔަސް ހަމަ އަޅުގަނޑު ބައްޕަ ކައިރިއަށް އައިސް ނަސޭހަތްކޮޅެއް ހޯދާ ނުލާ ކައިވެންޏެއް ނުކުރާނެ. އިނގޭތޯ ހަމަ އެކަހަލަ އާދައެއް އަޅުގަނޑުމެންގެ ހަމަ މި ބޮޑު ދެފަރާތުގެ އާއިލާ ތެރޭގަސް އޮވޭ. ބައްޕައަށް އެކުރާ އިޙްތިރާމަށް ބައްޕައަށް މި މުޅި އާއިލާ ތެރޭގަސް ދެވިފައި މި ގަދަރު ފާހަގަކުރެވޭ. ދެން އަޅުގަނޑުމެންނާ އެކުގަ ބައްޕަ މި ހޭދަކުރަމުން ދާއިރު މި އަޅުގަނޑު ފާހަގަ ކުރެވޭ އަޅުގަނޑުމެންނާ މިހެން ކަންކަމުގަ ވަރަށް ބޮޑަށް މި އިރުޝާދު ދެއްވާނެ. އިނގޭތޯ؟ ކޮންމެ ކަމެއްގަ ވެސް މި ބައްޕައަށް ފެންނަ ގޮތް. އަދި ބައެއް ފަހަރަށް އަޅުގަނޑުމެންގެ ޚިޔާލާ ބައްޕަގެ ޚިޔާލާ ތަފާތު ވި ކަމުގަ ވިޔަސް އެ އަނެއްހެން މާ ބޮޑު މައްސަލައަކަށް ނުހައްދަވާނެ. އިނގޭތޯ؟ މިހާރު ވަގުތު އަސްލު އިނގޭތޯ ވަރަށް މި ނުދެވޭ ފަހަރު އަންނާނެ. އިނގޭތޯ ހަމަ. އެހެންނަމަވެސް މި ލިބޭ މަދު ވަގުތުކޮޅަކީ އަޅުގަނޑު ބައްޕައާއެކު ހޭދަކުރެވޭ ވަގުތު. އެ ވަގުތުކޮޅު އެއީ ވަރަށް މުހިއްމު ވަގުތުކޮޅަކަށް އަޅުގަނޑުމެންނަށް ވަނީ. އިނގޭތޯ ދިރިއުޅުމު ކަންކަން މިހާރު ދެން ރިޓަޔަރ ކުރެއްވީމަ ހަމަ ގިނަ ވަގުތު އާއިލާއެއްކޮށް އަޅުގަނޑުމެންނާއެއްކޮށް ހަމަ އަދި އަޅުގަނޑުމެންގެ ކުދިންނާއެއްކޮށް ހޭދަކުރައްވާ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ބޮޑުވަމުން އައިއިރު ބައްޕަ ފެނުނީ ވަރަށް ޒިންމާދާރުކޮށް ވަޒީފާގަ އުޅުއްވި ބޭފުޅެއް ގޮތުގަ. އަދި ހަމަ ބައްޕަ ގެޔަށް ދުރުވިޔަސް ބައްޕަގެ ވަޒީފާ އަދި ނިމުމަކަށް ނާދޭ. އެހެންވީމަ އެކަންކަމުގަސް އަޅުގަނޑުމެން ބޮޑުވަމުން އައިއިރު އަޅުގަނޑުމެންނަށް ފެނުނު ޒިންމާދާރު ގޮތުގަ މުޖުތަމަޢެއްގަ މީހަކު އުޅޭނެ ގޮތުގެ ވަރަށް ރީތި މިސާލެއް އިނގޭތޯ. އަދި އަޅުގަނޑަށް ފާހަގަކުރެވޭ އެއްކަމެއް އިނގޭތޯ އެއީ ބައްޕައަކީ ހަމަ މަލްޓިޓާސްކް ކުރައްވާ ބޭފުޅެއް. އެއްކަމެއް ނޫން، ވަރަށް ގިނަ ކަންކަން ބައްޕަގެ ދިރިއުޅުމުގެ ތެރޭގަ ހިމެނޭނެ. އިނގޭތޯ ހަމައެކަނި ކިޔަވާ ދެއްވުމެއް ނޫން. ބައްޕަ ކައިރި ވަރަށް ގިނަ ރަޙްމަތްތެރިން ވެސް އަންނާނެ. އޭރު އޮންނަ ގޮތުން ވެއްޖިއްޔާމު އެ ރަސްމީ ވަޒީފާގެ އިތުރުން އަދި އެހެން ކަންކަން ވެސް ކުރައްވާ، ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުގެ ވެސް ކޮމިޓީގެ މަސައްކަތް ކުރެއްވި. އެހެން ގޮސް ބައިވަރު އެހެން ކަންކަން ވެސް ކުރެއްވި. އެހެންވީމަ އެ ހުރިހާ ކަމެއް ކުރައްވަމުން އަދި އެއިން އެއްވެސް ކަމަކަށް ފަރުވާކުޑަކުރުމެއް ނެތި އަދި އާއިލާއިން އަޅުގަނޑުމެންނަށް ވަގުތު ދެއްވަމުން އެއީ ވަރަށް އުނދަގޫ ކަމެއް ދެއްތޯ. މިހާރުސް މި ވަރަށް ގިނަ ފަހަރަށް އެ ޝަކުވާ އާއިލާތަކުން އާދޭ. އެކަމަކު ބައްޕަގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ފެންނަ މި ހުރިހާ ކަމެއް ކުރައްވަމުން ވެސް އެ އާއިލާއަށް ދޭންޖެހޭ ވަގުތު އަޅުގަނޑުމެންނަށް ދެއްވި އިނގޭތޯ. އަޅުގަނޑު ވަރަށް ލޯބިވޭ އިނގޭތޯ. އާދެ، ދެންމެ އަޅުމެންނަށް މި އަޑުއިވިގެން ދިޔައީ ފައުޒީގެ ދަރިފުޅު މުހައްމަދު ފަޒީލްގެ ވާހަކަކޮޅެއް. ފަޒީލްގެ މި ވާހަކަތައް އަޑުއިވިވަޑައިގަންނަވަމުން ކޮބައިތޯ ފައުޒީގެ އިހުސާސްތަކަކީ، ކޮންކަހަލަ ޝުޢޫރުތަކެއްތޯ؟ އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ. އަޅުގަނޑު އެއްގޮތަކަސް ހިތަކަށް ނުވަދޭ އެކުދިންގެ ޝުޢޫރުތައް އެގޮތަށް ހުރެދާނެ ކަމަށް. މާތް ﷲ ރަޙްމަތްޕުޅުން އެކުދިންނަށް ވެސް ހަމަ އަޅުގަނޑުގެ ފަރާތުން އެ ފެނިފަ ހުރީ ހަމަ އެކުދިން ހިތްހަމަޖެހޭ ކަހަލަ ކަންތައްތަކެއް. މާތް ﷲ ރަޙްމަތްޕުޅުން އަޅުގަނޑު އެއްވެސް ދުވަސްވަރެއްގަ އެއްވެސް އިރެއްގަ އަޅުގަނޑު ކުއްޖަކަށް ބަރު ބަހެއް ބުނެފައެއް ނޯންނާނެ. އެކުދިންނަށް ހެޔޮ ނަސޭހަތް ފިޔަވާ އެހެން އެއްޗެއް ނުދޭނަން. މާތް ﷲ ރަޙްމަތްޕުޅުން އުމުރުން މިހާ ދުވަސް ވީއިރު، އެކުދިންގެ ލޯބި އަޅުގަނޑަށް ހަމަ އިންތިހާ ދަރަޖައަށް ލިބިފައިވޭ. ހަމަ ކޮންމެ ކުއްޖަކީ ވެސް ހަމަ ބައްޕަ އުރާގެން ގެންގުޅޭ ވަރުގެ ކުއްޖެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. ހަމަ ބައްޕަޔާ ހަމަ އެއްގޮތަކަށް ވެސް ދުރަކަށް ނުދާނެ. މާތް ﷲ ރަޙްމަތްޕުޅުން އެ ކުލުނު އެކުދިން ކިބާގަ ލެއްވީތީ ﷲ އަށް ޙަމްދާ ޝުކުރު ކުރަން. މާތް ﷲ ރަޙްމަތްޕުޅުން އެކުދިންގެ ދިރިއުޅުމުގަ ހަމަ ބައްޕަގެ ދިރިއުޅުމެކޭ އެއްގޮތަށް ކަންތައް ވުމަށް އެދި ދުޢާ ކުރަން. ދެން މި ވަރަށް އުފާވެރި، ވަރަށް މި ހިތްހަމަޖެހޭ ކަހަލަ ވާހަކަތަކެއް ހަމަ ގައިމުވެސް މި ފަޒީލްގެ އަޑު މި އިވިގެން މިދިޔައީ. ދެން މި ވަތީ ފާހަގަކުރެވި ފަޒީލްގެ ވާހަކައިން އަޅުމެންނަށް މި ފާހަގަ ވެއްޖެ ހަމަ އާއިލާޔާ އޮންނަ ގުޅުން ހަމަ ވަރަށް ބޮޑަށް ބޭއްވިކަން. ދެން މި ވަޒީފާއެއްގަ އެހާ ބުރަކޮށް އުޅުއްވަމުން ވެސް އާއިލާޔާ އެބޭފުޅުންނަށް މިހެން ދެއްވަން ޖެހޭ ސަމާލުކަން ދެއްވުމުގަ ކިހިނެއްތޯ ކަންކަން ރާވާލެއްވީ؟ އެކަމުގަ ވާގޮތަކީ އެކަމަށް ފަރުވާ ބަހައްޓައިގެން ކުރަން ގަސްތު ކޮށްފިއްޔާ ކޮންމެ މީހަކަށް ވެސް އެކަން އެގޮތަށް ވާނެ ދެއްތޯ. މާތް ﷲ ރަޙްމަތްޕުޅުން އަޅުގަނޑަށް ދިމާވީ އެގޮތް. ހަމަ ވަޒީފާ އަދާކުރަމުން ވެސް ހަމަ ގާތް އެކުވެރިންނާއެކީގަ އެކުވެރިކަން ހަމަ ވަރަށް ގަދަޔަށް އަޅުގަނޑުގެ އޮވޭ. އަނެއްކާވެސް ހަމަ އިތުރު އެހުންތެރިއަކަށް އަޅުމެން ފުރުސަތު އަރުވާނަން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދާވޫދު ދެއްތޯ؟ ލައްބަ. ދާވޫދު، ކޮބައިތޯ މި ފައުޒީއަށް ކޮށްލަން ބޭނުންވާ ސުވާލަކީ؟ އަޅުގަނޑު ހަމަ ވަރަށް އުފާކޮށްފިން. ހަމަ އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރާ މުބާރިކްބާދީ ދަންނަވަން ބޭނުންވަނީ ފައުޒީބެ އުސްތާޛު ފައުޒީ. މިހާރު ވަރަށް ގިނަ ދުވަސް ދުވަހު އެކި އެކި ބޭފުޅުން އަރިހުގަ ދަންނަވައިފިން މިހާރު ފައުޒީބޭ ދުނިޔޭގަ އެބަ ހުންނެވި ބާވައޭ. އެއީ އަޅުގަނޑުގެ ވެސް އުސްތާޛެއް. އެހެންތޯ؟ އަޅުގަނޑު ވަރަށް އުފާކުރަން، އަޅުގަނޑު ވަރަށް ލޯބިވާ އުސްތާޛެއް އެއީ އިނގޭތޯ. ފައުޒީގެ ހަމަ ދަރިވަރެއް އިނގޭތޯ އަނެއްކާވެސް ހަމަ ބައްދަލުވެ އަޅުމެންނަށް. އަލްޙަމްދުލިއްލާހް، އަލްޙަމްދުލިއްލާހް. އަލްޙަމްދުލިއްލާހް. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފައިދާހުރި ވަރަށް ގިނަ ބަސްފުޅުތައް އެބޭފުޅާ އިއްވަވާ ދެއްވި. ދެން އަޅުގަނޑުމެންނަށް ފިލާވަޅު ދެއްވާއިރު ހަމަ އަޅުގަނޑުމެންނަށް ފަރިތަކުރަން އަދަބީ ކަންތައްތަކުގަ ދިވެހި ލިޔުއްވުމުގަވެސް ހަމަ އެބޭފުޅާ ވަރަށް ފައިދާހުރި ކަންތައްތައް ދެއްވި، އަޅުގަނޑުމެންނަށް ކޮށްދެއްވި އިނގޭތޯ. ވަރަށް ރުޅިމަޑު، ވަރަށް އެކުގަ އުޅެން ފަސޭހަ، ވަރަށް ހެޔޮލަފާ ބޭފުޅެއް. މަޑުމައިތިރި، ވަރަށް މަޑުމައިތިރި ބޭފުޅެއް އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މިހާރުވެސް ހަމަ މިހެން އުޅެމުން އުޅެމުން ހަމަ ދޭތެރެ ދޭތެރެއިން ވެސް އަޅުގަނޑަށް ހަމަ މިހާރުވެސް ދަންނަވާލެވޭނެ. ފައުޒީ އުސްތާޛު އަޅުގަނޑުމެންނަށް ދެއްވާފަ ހުރި ފަރިތަ ކުރަން، ލިޔަން ފަރިތަ ކުރަން ދެއްވާފަ ހުރި އެކި އެކި އިބާރާތުން ބޭނުން ކުރައްވާފަ ހުރި ޅެން ބައިތުގެ ތަންކޮޅުކޮޅު ހަމަ ވިދާޅުވެފަ އިން އެ ތަންކޮޅެއް އަޅުގަނޑު ދަންނަވާލާ ހިތްވޭ. ވަރަށް ކުރުކޮށް ފޮނިކޮށް އަވަސްކޮށް ނިންމާލެވޭ. ވަޅިނެރޭ ތަން ފެނިފާ ހާލު ކުޅޭ އަސްތަޣުފާރު. މަޅިފަތީގާ ޖެހުމުން ކުކުޅު ހަރާމް ކުރިޔޭ ބާޒު. އަޅުގަނޑުމެންނަށް ހަމަ ލިޔުއްވާ ދެއްވި ތަންކޮޅެއް އިނގޭތޯ ބަސްފުޅެއް. ދެން އަޅުގަނޑު ހަމަ ވަރަށް އުފާކޮށްފިން އުސްތާޛާ ހަމަ މިހެން އެއްވެސް ވާހަކައެއް ދައްކާލުމުގެ ފުރުސަތު ލިބުން ކަމަށްޓަކާ ހަމަ ﷲ ތަޢާލާއަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، ދާވޫދު ވަކިވެލާނެ އިނގޭތޯ؟ ތިބޭފުޅުންނަށް ވަރަށް ބޮޑު މަރުޙަބާ. ވަރަށް ޝުކުރު. އާދެ، އަޅުމެންގެ ހަމަ މިއަދުގެ މޭސްތިރި މި ޕްރޮގްރާމް ހަމަ ނިމުމަކަށް ކައިރިވަމުން މިދަނީ. އެހެންނަމަވެސް ހަމަ އަޅު އަދި ހަމަ މި ސުވާލެއް ކޮށްލަން ބޭނުންވަނީ މި މިއަދުގެ މި ޖީލްތަކުގެ ހިދުމަތްތެރިން ހިދުމަތުގެ ޒިންމާ ފުރިހަމައަށް އަދާކުރުމަށް ސަމާލުކަން ދޭން ޖެހޭނެ ކަންކަމަކީ ކޮބައިތޯ ފައުޒީ؟ މިހާރު މިއަދުގެ މުޖުތަމަޢުގެ ފަރާތުން ފައުޒީ އެދިލައްވަނީ ކޮންކަހަލަ ކަންތައްތަކެއް؟ އަޅުގަނޑު އެދެނީ ވަޒީފާ އަދާކުރާ ކޮންމެ ކުއްޖަކީ ބަރާބަރަށް ގަޑިއަށް ފަރުވާތެރިވެ، އެ އަދާކުރާ ވަޒީފާއެއް ތެދުވެރިކަމާއެކީގަ ކުރާ ކުއްޖަކަށް ވުން. އަޅުގަނޑުމެން އެކަންތައްތައް ކުރީ އެގޮތުގަ. އެހެންވީމާ މާތް ﷲ ގެ ރަޙްމަތްޕުޅުން ކޮންމެ ކުއްޖަކަށް ވެސް އެގޮތް މިންވަރު ކުރައްވާނެ. ދެން މިއަދު އަޅުމެންނާއެކު ތި ބައިވެރިވަޑައިގެންނެވީ އިސް ރަށްވެއްސެއްގެ ގޮތުގަ. ދެން އިސް ރަށްވެއްސެއްގެ ހައިސިއްޔަތުން މިއަދުގެ މުޖުތަމަޢުގެ ފަރާތުން ފައުޒީ ބޭނުންފުޅުވެލައްވާ ކަންކަމަކީ ކޮބައިތޯ؟ އަޅުގަނޑު އެންމެ ބޮޑަށް ބޭނުންވާ ކަމަކީ ބައިބައި ނުވެ އެންމެން އެކުވެރިވެގެން އުޅެން. ބައިބައި ވުމަށް ރާއްޖޭގެ މެދުވެރި ސަބަބަކަށް ވެދާނެ މި އެކި އެކި އެކުވެރިކަމާ އެކުގަ އެންމެން އުޅުމަށް ދެއްތޯ؟ އެކުވެރިކަމާއެކީ އެންމެން އުޅުމަށް. ދެން ހަމަ ވަރަށް ބޮޑަށް މީ ހަމަ ތި ކުރިން ވެސް ހަމަ ފާހަގަ ކުރެއްވި ކަންތައްތައް އެބަހުރި. ހަމަ ވަރަށް ގިނަ ފަހަރަށް ފާހަގަ ކުރައްވައިފި މި ވަޒީފާއަށް މި ގަޑިއަށް ސަމާލުކަން ދިނުމާ ހަވާލު ކުރެވޭ މި ކަންތައްތައް ބަރާބަރަށް ގަޑިން ގަޑިއަށް ނިމުމަށް. ދެން މިއަދުގެ މި ޖީލުގެ ކުދިންނަށް ނޫނިއްޔާމު މި ކުރިއަށް މި ވަޒީފާއަށް ނުކުންނަން ތިބި ދަރިވަރުންނަށް ނޫނީ މުދައްރިސުންނަށް ވާން ބޭނުންވާ ކުދިންނަށް މުދައްރިސެއްގެ ހައިސިއްޔަތުން ކޮބައިތޯ ދެއްވަން ބޭނުންފުޅުވާ ނަސޭހަތަކީ؟ މުދައްރިސް އެކުދިންގެ ފަރާތުން އެދެނީ ކޮންމެ ކުއްޖަކީ ވެސް ހަމަ ބަރާބަރަށް ވަޒީފާ އަދާކުރާ ކުއްޖަކަށް ވާށޭ. ތެދުވެރިކަމާއެކީގަ ވަޒީފާ އަދާކުރުމުގަ މުޅި އުމުރު ހޭދަކުރެވޭތޯ ބަލާށޭ. މާތް ﷲ އެ ކުއްޖަކަށް ރަޙްމަތް ލައްވާނެ އޭރު. ނިންމާލަމުން ހަމަ ވަކިން ފާހަގަކޮށްލަން ބޭނުންވާ އިތުރު ކަމެއް އެބައޮތްތޯ؟ މާތް ﷲ އަޅުގަނޑުމެން ދިވެހީންގެ އެންމެންނަށް ހެޔޮ ރަޙްމަތާ ބާއްޖަވެރިކަން ދެއްވުމަށް ފައުޒީ އެދެނީ. މާތް ﷲ އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ ޒަމާނުއްސުރެ ފެށިގެން އިސްލާމީ ރާއްޖޭގެ ގޮތުގަ އޮތް އޮތުން ހަމަ އެގޮތަށް ދެމިގެން ދިޔުން އަޅުގަނޑު އެދޭ އެދުމަކީ. ފައުޒީ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންގެ މި ޕްރޮގްރާމްގަ ބައިވެރިވަޑައިގެން އަޅުމެންނަށް ތި ހިއްސާ ކުރެއްވި ތަޖުރިބާތަކަށް އިނގޭތޯ. ވަރަށް ހަމަ މި ހަމަ ގައިމުވެސް ހަމަ އަޅުގަނޑު މިއަދުގެ ހަމަ ވަޒީފާ އަދާކުރާ މި މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް ވެސް ހަމަ ވަރަށް ގިނަ މި ރަނގަޅު މި ތަޖުރިބާތަކެއް، ރަނގަޅު ނަސޭހަތްތަކެއް ހަމަ ލިބިގެން ހިނގައްޖެ. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ހަމަ އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ފަރާތުން ވެސް ފައުޒީއަށް ހަމަ ދުޅަހެޔޮކަމާ، ފާގަތިކަމާ، އުފާވެރިކަމާ މި އެދެނީ. އިނގޭތޯ؟ އަލްޙަމްދުލިއްލާހް. އާދެ، މޭސްތިރިން މި ހަފްތާގެ މި ޕްރޮގްރާމުގަ އަޅުގަނޑުމެންނާއެކު މި ބައިވެރިވެވަޑައިގެންނެވީ ސަރުކާރަށް މި 49 އަހަރު ދުވަހަށްވުރެ ގިނަ ދުވަހު ޚިދުމަތްކޮށްދެއްވާފައިވާ މި މާފަންނު އޯކިޑް ވާދީ އިބްރާހިމް ފައުޒީ. ދެން ފައުޒީއަކީ ހަމަ ސަރުކާރުގެ އިސް މަގާމްތަކުގަ ހަމަ މަސައްކަތް ކުރެއްވުމުގެ އިތުރުން ދިވެހި ބަސް އުނގަންނައިދެއްވުމުގަ ވަރަށް ދިގު މުއްދަތެއް ހޭދަކުރައްވާފައިވާ ބޭފުޅެއް. މިއަދުގެ މި އިސްރަށްވެއްސެއްގެ ހައިސިއްޔަތުން އަޅުމެންނާއެކުގަ ފައުޒީ މި ބައިވެރިވެވަޑައިގެން ދެއްވި މިއަދުގެ މި މޭސްތިރިން ޕްރޮގްރާމް ނިންމާލާފަ އަޅުގަނޑު މި ވަކިވެލަނީ. މޭސްތިރިން މިއަދުގެ މި ޕްރޮގްރާމް އުފެއްދީ ރުގިޔާ ވާފިރާ. މޭސްތިރިން މިއަދުގެ މި ޕްރޮގްރާމް ފޮނުވުމުގަ ޓެކްނިކަލް ގޮތުން އެހީތެރިވެދިނީ އަޒީމާ. ތިޔަބޭފުޅުންނަށް މިއަދުގެ މި ޕްރޮގްރާމް މި ހުށަހަޅާދިނީ އަޅުގަނޑު ނާޝިދާ އަޙްމަދު. އެންމެހާ އެހުންތެރިންނަށް ވަރަށް އުފާވެރި ބާއްޖަވެރި ރައްކާތެރި ވަގުތުކޮޅަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް.